ใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันทานศีลภาวนาอย่าเลยละ อุตสาหะสืบสร้างทางสวรรค์ นิสัยส่งคงนิพพานมินานครัน เกษมสันต์แสนสุขสิ้นทุกข์ภัย ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายนะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย แตกตื่นมืนต๋า ตื่นขึ้นมาแล้วเนาะ ก็หมุนคืนเปิดวิทยุมาฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้ห้องส่งบุญวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งกระแสเสียงเสริมสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญนี่เป๋นหัวจ่ายเนาะ จ่ายไปหลายสถานีในคลื่นสีขาว ก็บ่ต่ำกว่าเจ็ดแปดสถานีเหมือนกั๋นเนาะ ต๋อนเจ๊าอี้นะ คลื่นก็ไปไก๋ มันนี่มาปะมาปบกั๋น ศรัทธาญาติโยมตังหลาย ท่ามกลางว่าฝนตกสิเนี่ยเจ้านะ เดี๋ยวนี้เอิ้นไปแล้ว ต๋ามหนแห่งกรมอุตุนิยมวิทยา เปิ้นว่า 26 เถิง 29 นะ แต่ก็จะมีเป๋นบางส่วนกั๋นเนาะ ตี้เปิ้นกิ๋นเปิ้นตานก็ยกเว้นหื้อพ่องเน่อ เตวบุตรเตวดา ไปโกนกิ๋นโกนตานเบิดเลย 12 ปิงนี่ บ่อย่าตานกั๋นหื้อกู้วัดกู้วาเน่อ เพราะว่าเป๋นวันตี้เข้มข้น เดือน 12 ปิงนี่นะ เปิ้นจะตานขันข้าวขันน้ำนะ ห่างดากั๋นวันนี้แล้วนะ วันนี้วันโกนแล้ว เป๋นวันห่อวันเนบเน่อ ห่อนึ่งห่อเนบกั๋น ห่อขนมกั๋น โธ่ เป๋นสมัยแต่ก่อนนี่เปิ้นห่อขนมจ๊อก ห่อขนมกุน ห่อขนมเก๋อเอ๊ะกะนะ หลายห่อ ข้าวตุ้ม ข้าวตุ้มมัดกะ ข้าวตุ้มกะทิกะนี่ เนี่ย เปิ้นจะทำกั๋น โอ้ ทำสำหรับกับข้าวหุงหาอาหาร ตานไปหาเหล่าญาติกาวงศา ผีไตเก่านอมเมิน เจ็ดเจนขกุลเป๋นเก๊า เก้าเจนขกุลเป๋นแดน แสนเจนขกุลเป๋นขนาดนะ จะตานขันข้าวขันน้ำ ไปหาเขาเจ้า ตานได้ตึงวันเน่อ ศรัทธาเนาะ แต่ว่าไหนๆ ก็แห้วเนี่ย ผ่อหนตางก็ล้มขึ้นมาสักก้านเฮ้ย เป๋นว่าวันปุธว่าหั้น นาบุญก่ะ ก็เกมทาว่าจะดีนะ เอ๊ะ จะมาสักลายจ้า เนี่ย เป๋นว่าวันปุธ เปิ้นไปเป๋นหยังวันปุธเนี่ย เปิ้นเลี้ยงผีบ่เนาะ เปิ้นว่าวันปุธนี่ผีไปประชุมกั๋นบ่ดอยหลวงเจียงดาวบ่วะ นะ ผีก็ประชุมเหมือนกั๋นนะ ฉะนั้นก็ตานไปเต๊อะเนาะ เลิกคือความพร้อม ปวดตัวกั๋นมาว่านี่แม่นกั๋นแล้วเน่อ เย้ย ตุ๊ มันยังแม่น โอ้ ก็อานิสงส์เกิดก้า เกิดจะใด ก็พระเณรก็ได้ฉันดีนี่ พุกนี่ก่าเนาะ น้ำจะนองวันเดียวนี่ กิ๋นบ่เต็นเอ๊ะเนาะ เอา ก่อนอื่นนั้นตุ๊ลุงก็จะได้ไหว้พระเอ๊ะกั๋นเน่อ เปื้อความเป๋นสิริเป๋นมงคลเนาะ ก็เดี๋ยวจะได้มาเอิ้นเอ่ยตังสถานีคลื่นบุญต่างๆ พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เว ทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลเนาะ มาปกป้องคุ้มครองฮักษาวัดวาอาราม โขงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์เนาะ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้มาเป๋นเนื้อนาบุญศรัทธา ปั๋นศีลปั๋นปอน เฮาก็มาไหว้สาสักการะปู๋จากราบไหว้นะ ตานขันข้าวขันน้ำ เอวังโหตุเนาะ เฮาไปวัดไปวาหันผ้าเหลืองผ้าน้อยผ้าเนตรตาก ปุดตู้เหลืองหะเหลืองหะ มันม่วนอกม่วนใจ๋นะหลวงเนาะ ตุ๊ลุงก็มีหั้น พระครูก็มีหั้น ตุ๊ปอก็มีหั้น โอ้ ต้านมหานะ เปิ้นเฮนหนังสือ เปิ้นเฮนบาลี เอี้ย มันหลายก้อหลายตุ๋น มันม่วนอกม่วนใจ๋ ตุ๋นนึ่งบ่อยู่ก็ตุ๋นนึ่งอยู่ เอี้ยนะ ศรัทธาพระเณรเถรเจ้าเขาเปิ้นก็ไปโฮงฮ่ำโฮงเฮน พระเณรเปิ้นก็ศึกษา ตุ๊น้อยเปิ้นก็ไปเฮน มจร เอี้ย ศรัทธาเอ้ย โอ้ มีใผอยู่อะ โอ้ ก็ตุ๊ลุงทาก็มีหั้นโลอะ ตุ๊ลุงทาก็มาปั๋นศีลปั๋นปอน เอ้ย ดูศรัทธาเนาะ เนี่ย เปิ้นว่าตุ๊พระหลายนี่มันม่วนอกม่วนใจ๋นะ เหลืองหะเหลืองหาม เอาเล่งมันกุ่มเต๊อะเนาะ เล่งหื้อกุ่ม เอาละ ต่อไปตุ๊ลุงจะเอิ้นเอ่ยไปตัง ก็เดี๋ยวก่อน ก็ขอศรัทธาญาติโยมเนาะ ศรัทธาก็ขอมีสุขภาพพลานามัยสมบูรณ์แข็งแรง เป๋นล่มโพธิ์ล่มไทรของลูกของหลานนะหลวงเนาะ จะไปจ่ม จะไปแสม จะไปเป๋นปุ๋ยเหลง ป่อยเขานะ ป่อยเขา เขาตึงเยะก็เดี๋ยวเขาตึงห่างมาหื้อเฮากิ๋นละนะ ตุ๊ลุงก็ขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดต่างติดติง ปรากฏว่ามีหลายนะ ตี้เปิ้นฟังรายก๋านตุ๊ลุงเลยนะ เอาวิทยุเป๋นกู่เป๋นกีบนะหลวงเนาะ ฟังไปเต๊อะนะ จบตุ๋นนึ่งก็ฟังแถมตุ๋นนึ่ง เป๋นลูกเป๋นตุ๋นกั๋นต่อไป ศรัทธาญาติโยมตังหลาย ลูกหลานตานเต้าก่อนจะขับรถขับลาออกคุ้มออกโฮก็มีสติก่อนสตาร์ทรถ มันหนักมันหลาย ลูกหลานเอ๋ย หื้อพิจารณาดีๆ จะเลี้ยวจะแซงจะหยังก็เปิดไฟเลี้ยวนะ แล้วก็ขอหื้อเดินตางแคล้วคลาดปลอดภัยเนาะ ทั้งขาไปและขากลับ ไปต่างจังหวัดไปตางใดก็ดี ง่วงก็ใค่หลับก็นอนในกำนึ่ง จอดข้างตางไปตี้ปั๊มน้ำมันก้า ไอ้นั่นก็จะไปไว้ใจ๋ใผฮ้ายเนาะ จอดตี้สถานีตำรวจก้า มันปลอดภัยเนาะ เอาละ เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ตี้เปิ้นในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ดังต่อไปนี้เนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเนาะ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูสมุห์ วิศวัตร วรกิจโจ นะฮะ องคลุงในเมือง ฟังตั้งแต่เพลงมาแล้วนะ เนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนาเนาะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเนาะ หลวงป้อใหญ่ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ช่างเทคนิคเฮา ตุ๊ปี้โจ้ตวยเนาะ ปี้น้องฝาง แม่อาย ชัยปราการเนาะ ฟังกั๋นหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์เนาะ โดยคุณรุจิสมบัติ เงาคำ เจ้าของสถานีตื่นเจ๊าตึงวัน ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปี วรมนิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาเหมือนกั๋นเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเนาะ แล้วก็ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยตวยนะครับเนาะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเนาะ จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์เน่อ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปางนะ วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ ปี้น้องลำปางเนาะ ฟังกั๋นหลงหลายอยู่ แล้วก็สีคำเรดิโอนะ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์ แล้วสักกำเดียวก็น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ บ้านป่าแดดเนาะ คุณลุงนิรันดร์ ปันดอนตองเนี่ย เป๋นเจ้าของสถานี อันเนี้ยศรัทธาญาติโยมเนาะ เปิ้นลุกเจ๊า ลิงก์สัญญาณ เกาะก้องสัญญาณ ถ้ามีเปิ้นก้องสัญญาณไป มีตางอะเลย ตุ๊ลุงจะอู้ม่วนปานใดก็ต๋าม ตึงผลผิวตึกห้องสี่เหลี่ยมตุ๊ลุงเนี่ยนี่ เดี๋ยวนี้เปิ้นก็เกี่ยวก้องสัญญาณไปก็ฟังกั๋น ตึงจองตึงบ้าน ฟังไปหลับไปนะหลวงเน่อ กำเดียวตุ๊ลุงจะว่าธรรมอยู่ มรดกธรรมปื้นเมืองนะ เป๋นธรรมกล่อมหลับกั๋น ตุ๊ลุงเตธรรมว่านะ มาตึงใค่หลับอ่ะ ตุ๊ลุงเวลานอนบ่หลับก้านะ เอาแต่งเอาธรรมมาเลบเนี่ย มันต๋าเต๋ยไป มันกล่อมหลับตึงเจ้ามาเลยนะ มันจะกลายไม่หลงนะ ตุ๊ลุงเตอยู่ได้แต่ก็ใค่หลับว่า ต๋าม้อยไปมาแบบ เออ เยอะอั้น เป๋นแบบฉบับเลย เป๋นตี้มาตี้ไปของธรรมกล่อมหลับของตุ๊ลุงยองนะ ก็มาปะกั๋นวันนี้ก็ตรงกับวันนี้เป๋นวันพฤหัส เป๋นวันพัดนะหลวงเน่อ ของวันตี้ 28 เน่อ วันนี้นะ เดือนกันยายน 2566 มานี่แล้ว กันยานี่มีอยู่ 30 วันเน่อ ยนนี่นะ ศรัทธา คมนี่ 31 แล้วก็พันนี่ 32 ว่าบ่ใจ้ พันนี่ 28 ก้าเนาะ กุมภาพันธ์เนี่ย ฉะนั้นก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ก็ตุ๊ลุงก็น้อมนำเอานานาสาระ เล็บธรรมพ่อง นิทานธรรมพ่อง คติธรรมตังในเน็ตพ่อง อี้นะ ศรัทธา เอามานั่งอู้นั่งจ๋า หื้อศรัทธาญาติโยมได้ฟังกั๋นเนี่ยนะ เป๋นหลับเป๋นนอน กู้ลี้กู้จอ ทำก๋านบ้านก็คือ เล็บน้ำเล็บธรรมกั๋นไปเอกอะนะ เอาอันนั้นมาว่าหน่อย อันนี้ว่าหน่อย ก็กุ้มไปเป๋นวันๆ น่ะนะ กุ้มกั๋นไปเป๋นวันๆ ศรัทธาญาติโยมตังหลาย แต่คืนแล้วนี่ก็ฟ้าฮ้องเน่อ ฟ้าฮ้องฟ้าก๊าง ตุ๊ลุงนี่ถอดปลั๊กไปหมดอะ ถอดปลั๊กตู้เย็นปู้น กั๋วมันช็อต มาบัง มาบัง นอนในสถานีนี่ ตุ๊ลุงนะนอนจูเก้าก้างเนี่ย กั๋วมันหลับลืมตื่นเนี่ยก่ะ มันก็ฮ้องเมินก่ะโล เมินนั้นมันก็เปิดสถานีตำรอบเนี่ย ก็มาฟังอาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี หลวงพ่อเจ้าคณะอำเภอ ปู้น เปิ้นก็อู้ม่วนนะ ฟังน้ำฟังธรรมไป อ้าว ภาคต๋อนเจ๊านี่เนาะ เปิ้นก็ วันนี้วันห่อวันเนบ เฮาจะต้านขันข้าวไปหาตังญาติกาวงศา ปิ๋นป้อปิ๋นแม่ ปิ๋นปี้ปิ๋นน้อง เผ่าปันวงศา บริวารญาติมิตรตี้เปิ้นต๋ายจากเฮาไป จากเฮือนตี้เกยอยู่ จากอู่ตี้เกยนอน จากหมอนตี้เกยหนุน จากบุญตี้เกยได้กระตำ จากกรรมตี้เกยก่อ เนาะ จากน้ำบ่อตี้เกยตัก ต้องพลัดพรากจากตี้อยู่ตี้อาศัยไป บ่กลับหลับบ่ตื่น ฟื้นบ่มีหนีบ่ป๊นนะ คนเฮานี่ตี้เกิดมาในโลกหล้าสงสารนี่ก็มีความต๋ายเป๋นตี้ตั้ง และก่อนต๋ายนี่เฮาจะหื้อหลงนะ ก่อนต๋ายนี่เฮาจะหื้อของ ก็มันมีลมหายใจ๋อยู่นี่ เฮาก็ทำบุญไปนะ ปุญญะทำบุญเนี่ย อู้เถิงเรื่องบุญ บุญเป๋นสิ่งตี้เฮาปรารถนาเน่อ เฮาได้มาเกิดก็คือเป๋นบุญน่ะ บุญนำปาวาสนานำส่ง ทำได้บุญ มีบุญแล้วนำเกิดมาเป๋นแก้วเป๋นคุณแล้วนะหลวงเน่อ เปิ้นอุปมาอุปไมย ป้อหลวงหนานเปิ้นว่าเหมือนกับโง่ตั๋วนึ่ง คนเฮาจะเกิดมาเป๋นคนเนี่ย หมอกเขาโง่สองเขาอ่ะ ดู หน้อยนักแค่เน่อเนาะ แต แต่เกิดมาเป๋นสัตว์สิ่งหิ่งห้อย เกิดไปตางอื่นตางไก๋เนี่ย ผ่อเอาคนโง่เนี่ย นะ ฉะนั้นเฮาสร้างบุญเตรียมตั๋วก่อนต๋าย เกียมกายก่อนแต่ง เกียมน้ำก่อนแล้งนะ เกียมแบ่งก่อนเดินตาง เอาเรื่องบุญ เรื่องกรรม กรรมนั้นก็มีจริง กรรมก็คือก๋านกระทำของเฮา บุญนี่นะ จ๋ำเพาะเจาะจงว่า เออ เฮามีบุญตี้ได้มาเกิดนี่นะ แต่ก็กรรม แล้วกรรมคือก๋านกระทำของเฮา ทำบุญทำกรรมเนี่ย แปลว่ากรรม บุญนำกรรมแต่งนะ บุญนี่นำเฮามาเกิดเนาะ กรรมนี่แต่งใบ้ กรรมปะมาแต่งใบ้ เฮาจะไปสู่ภพภูมิตี้ใดก็ต๋าม เฮาทำกรรมไว้ในจาติเมืองคนเนี่ย เฮาจะไปเป๋นตางสามสิ้น สามตา ตางสามแพร่ง จะไปเมืองสวรรค์ก็ทำตั้งแต่เมืองมนุษย์ จะไปเมืองนิพพานก็ทำตั้งแต่เมืองมนุษย์ จ๋าล่วงสุดจะไปเมืองมรณหกก็ทำในเมืองมนุษย์เนี่ยนะ ตางสามแพร่งนะหลวงเนาะ นะ เปิ้นตึงปันศีลนะโด ฉะนั้นก็กรรมคือก๋านกระทำเนี่ยนะ เฮาจะไปกิ๋นบุญเก่า กิ๋นบุญใหม่ ถ้าสร้างบุญ สร้างบุญใหม่ สร้าง เนี่ยเปิ้นว่า บุญเก่าบุญใหม่เนี่ยนะ ศรัทธา ถ้าบุญเฮาบ่ส่งอยู่เนี่ย บ่ได้มาเกิดเนี่ย นะ เปิ้นว่าหยังก็ต๋าม แต่ถ้าบุญเก่าบ่ก้ำบ่จู้นี่ มันตึงบ่ได้ บางเตื้อบางทีสมัครเป๋น สท เป๋น อบต. เป๋นป้อหลวงสองเตื้อสามเตื้อก็บ่ได้ เพราะหยัง ก็บุญเก่าบ่ส่งเสริมอะ ก็เลยบ่ได้เป๋นนี่นะ เป๋นหยังก็ต๋ามเต๊อะ เป๋นครูบาอาจ๋ารย์ก็ต๋ามเต๊อะเนาะ แต่ว่าบุญเก่าบ่สั่งสมมาอี้นะ เฮียนบ่จบนี่ ฉะนั้นบุญเนี่ยเป๋นตั๋วสำคัญเด้อ ไปตี้ไหนก็ต๋าม ไปเอารถสะแหลบ รถปอลุปอลุ่ม รถเคิง แต่เจ้ามันเป๋นหยังก็เอาตาโต้งมาว่าบุญกูก่ะนี่ ถ้าว่ามีบุญนี่ โอ้โห ไปนอกปื้นก้าอี้นะ สมองเสื่อมไปก้า จ๋ำความบ่ได้ก้า อันนี้ก็เป๋นบุญเฮาอี้นะ เนาะ แต่โต้ง แต่อุปาทานว่าบุญนะ กรรมคือก๋านกระทำโด ทำดีได้ดี ทำชั่วได้ชั่ว นะ เปิ้นว่าบุญนำกรรมแต่ง กัลยาณกาลี ลืมไปแล้ว จากนั้นก็สร้างบุญไปนะโลมเด้อ นะ ถ้าว่าบุญบ่เถิงแล้ว เราจะจะใด บุญบ่เถิงนี่แปลว่า ต่อหื้อยื่นความจ้วยเหลือไปอย่างใดก็ต๋าม ก็ไร้ผลเด้อ บ่ได้ผล เอาหนังสือธรรมะดีๆ ไปวางไว้ หื้อเขาอ่าน เขาก็ตึงบ่อ่าน ออกเงินหื้อไปฟังก๋านสัมมนาเนี่ย เข้าสัมมนาฟังเตสน์ฟังธรรม มันก็ตึงบ่ไป เพราะหยัง เพราะว่าบุญบ่เถิงแต๊ๆ นะ เหมือนกับสุมาเด้อเนาะ บ่ใจ้ว่าส่งเสริมนะ เปิ้นแต่งหวยแต่งเลขเนี่ย ถ้าบ่บุญแต๊ๆ นี่มันบ่ได้ลูกนะ บุญกิ๋นบุญตานจาติแล้วแต๊ๆ กั๋นเนาะ บุญมีแต่กรรมมาบังนี่เนาะ โอ้ บุญแต๊ๆ แต่กรรมมาบัง ถูกหวยแต๊ๆ นะ ไอ้นะ เอาใบหวยไปหาย อี้ก็บ่ได้อะนะ แต่งเลขก็บ่ถูก เจ้ามือบ่จ่ายอะ ไอ้นะ อันนี้ก็คือบุญมีแต่กรรมมาบัง บุญมีแต่กรรมมาบังนี่ก็สำหรับคนตี้ยังบ่เถิง บ่เถิงเวลาของเขาอะนะ ต่อหื้อเฮาเคี่ยวเข็ญเต้าใดเต้าใด เขาก็บ่มีวันตี้จะสนอกสนใจ๋ในความหวังดีของเฮา เพราะว่าเขาถูกกรรมมาบัง นี่ บุญมีแต่กรรมมาบัง แล้วก็เผชิญกรรมนี่เหรอ เผชิญกรรมนี่ทุกคนต้องมี นะ แปลว่าทุกคนต้องปะเจอช่วงหลุมดำของชีวิตนี่ หลุมดำนี่เปิ้นมีกั๋นทุกสถานะญาติโยมเนาะ บางคนก็ผ่านวิกฤตในหลุมดำมานี่ คือต้องเผชิญกับกรรม ไขว่คว้าหาตางออกก็ยังบ่เจอเตอ บ่ปะเตอ หรือต่อหื้อมีตางออก เขาก็ยังผ่อหาบ่ป๊น เพราะบุญยังบ่เถิง บุญบ่เถิงอะนะ ฉะนั้นเฮาบุญบ่เถิงหยังก็ต๋ามเต๊อะ มันตึงบ่ได้นะ บ่มีบุญเถิงอี้นะ ทำอย่างใดหื้อบุญเถิง เปิ้นก็ว่า แต๊จริงแล้วกำว่าบุญ ตีความหมายว่า คือ มันคือพลังงานด้านบวก นี่ พลังงานด้านบวกนะลูกนะ บวกลบคูณหารนะจ๊ะ ถ้าเฮาทำหื้อจิตใจ๋ของเฮาอยู่ในพลังบวก บุญนั้นก็จะค่อยๆ สะสมจ๋นบุญเถิง ถ้าบุญเถิงแล้วนะ บุญเถิงก็ในวันตี้ทุกอย่างดูสิ้นหวัง โอ้ หมดก๋ำลังอก หมดก๋ำลัง สิ้นหวังไปแล้วเว้ยนะ เออ มันนึ่มได้ไงนะ อยู่ดีๆ ตางลอดตางออกก็พร้อมกั๋นมาหมด นี่ มีมาเจอสิ่งตี้ดีๆ เนาะ สมมุติว่าเจอหนังสือดีๆ เจอคนดีๆ แล้วก็เจอโอกาสตี้ดีๆ ทั้งหมดนี่เป๋นเพราะบุญฮอดเถิงแล้วนั่นเอง แน่ แน่ คือว่าบุญมันเถิงแล้วนะ แล้วก็เปิ้นว่าตี้เฮาบังเอิญผ่านมานี่นะ อ่านบทความนี่ เพราะเฮาศีลเสมอกั๋น เนี่ย ศีลเสมอกั๋นก็คือบทความนี่มีจุดประสงค์เดียวคือ อยากหื้อหมั่นสร้างบุญนั่นเอง สร้างบุญสร้างกุศลไป ศรัทธาญาติโยมตังหลาย บุญนี่ก็บ่หนีหายไปนะ จะติดต๋ามเฮาไปตลอดเวลา ประดุจเงาติดต๋ามตนตั๋วเฮาไป ฉันใดก็ฉันนั้นเนาะ ไปตี้ไหนก็ต๋าม บุญก็จะติดต๋ามเฮาไป เหมือนเงาติดต๋ามตนตั๋วเฮาไปเน่อ เรียกว่ามีทรัพย์พึงหื้อตาน มีความฮู้พึงหื้อเป๋นวิทยาทาน ถ้ามีแฮง มีก๋ำลังจ้วยเหลือสังคมนะ บ่มีแฮงก็ขอเพียงรอยยิ้มให้กั๋นก็พอใจ๋แล้ว นี่ เข้าท่าเน่อเนาะ ศรัทธาเนาะ ส่งรอยยิ้มไป เออ เป๋นก๋ำลังใจ๋กั๋นเน่อนะ เนาะ แล้วก็บุญมีอยู่จริง แล้วก็ต้องรอ แปลว่าบ่ต้องรอในชาติหน้าแล้วนะ ผลก็ออกมาหื้อหันในชาตินี่แหละ อย่ามัวอ่าน แล้วก็ปล่อยผ่านไปนะ เปิ้นว่าแชร์ไปในอัลบั้มนี้ อีโด หื้อคนตี้ฮักศีลเสมอกั๋นนะ คนเฮาได้อยู่ตวยกั๋นหมดนี่ ศีลเสมอกั๋น ศรัทธาเสมอกั๋น นี่เลยเปิ้นว่านะ มีความพร้อมกั๋น ถ้าอยู่กั๋นไปได้นะ อันนี้แหมกำเนาะ อันมนุษย์จะดีนะ จะได้ดีก็อยู่ตี้ปาก เนี่ย ปากเฮานี่นะ ปากเป๋นเอก เลขเป๋นโท หนังสือเป๋นตรี อี้นะเนาะ จะตุ๊กข์จะจ๋น จะร่ำจะรวย ก็อยู่ตี้ปาก ปากพาจ๋นก็มี ปากพารวยก็มีนะ อู้ดีเป๋นสีแก่ปาก ถ้าอู้นักปากจะมีสีนะตุ๊นะ เออ ปากนี่เปิ้นเอา มีหน้าตี้สองอย่างนะ ปากนะ เปิ้นเอาไว้กิ๋น เปิ้นเอาไว้ปาก นี่นะ ศรัทธาญาติโยม ปากนี่สำคัญเนี่ย ปาหื้อเปิ้นฮักเปิ้นหวง ปาหื้อเปิ้นจังกั๋นก็ได้อยู่ตี้ปากนะ อยู่ตี้ลุมปาก ลุมจะหื้อต่างๆ มันเต้าลุมปากสักอย่างนะ อันนี้คือปาก จะดีจะได้ดีก็อยู่ตี้ปาก จะลำบากก็อยู่ตี้กำ กำก็คือกำอู้กำจ๋าเฮาเนี่ย ลุงเอ้ย กำอู้กำจ๋า จะหื้อเปิ้นผิดพ้องหมองใจ๋ก็ใส่ความคนนั้นก็นินทาคนนี้ก็เนี่ย คนเฮาเนี่ยมันได้ขี้เหล้าขวัญกั๋นเนาะ ศรัทธาญาติโยมนั่นแล้วคือผ่อเต๊อะ ถ้าว่าศรัทธาเนี่ยมาเหล้าขวัญตุ๊เจ้าเนี่ยนะ อย่ามาเหล้าขวัญตุ๊ลุงเนี่ยเป๋นบาปเนาะ ถ้าตุ๊ลุงเนี่ยนะไปเหล้าขวัญศรัทธาเนี่ยมันเป๋นหยัง เอาดีจะรู้เก่าได้ ตุ๊โดนเนี่ย โอ้ย สุมาเดี๋ยวลงเนาะ กำนะ กำอู้กำจ๋านะลุงเนาะ อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ เอ้า แหมอย่างนึ่ง จะดีชั่วอยู่ที่ตัวทำ นี่ แต่กั๋นเนาะ เออ เหมือนกับดอกบัวใบบัวน่ะ น้ำเป๋งใดดอกบัวเป๋งอั้นเนาะ ศรัทธาญาติโยมตังหลาย จะดีจะชั่วอยู่ที่ตัวทำ จะสูงจะต่ำอยู่ที่คนเขย่า บ่ใจ้ อันนั้นมันไฮโลนี่ สุมาเต๊อะ จะสูงจะต่ำอยู่ที่ใจ๋ ใจ๋ของเฮาเนี่ย ศรัทธาเนาะ ใจ๋บริสุทธิ์ผุดผ่อง ใจ๋ขาวก็คือใจ๋อย่างป้อออกแม่ออกศรัทธาเนี่ยเนาะ เป๋นคนตี้เข้าวัดเข้าวา หุมวัดหุมวา เปิ้นมากุมข้าวก็ โอ้ย บุญมาจู ตุ๊โฮหั้นแล้ว บุญมาจู อันตี้ตุ๊โฮติดตี๋นขึ้นได้บ้าน โอ้ กุลีกุจอเน่อ ซ้อมสังมาใส่บาตรเน่อ อี้นะ เนาะ ศรัทธา ซ้อมจะมาใส่บาตรเนาะ เจ้ามันก็มาเนาะ พระน้อยเนี่ยเนาะ ยังได้บุญน่ะเด้อ ไปสามนะโลเน่อ ไปสาม พอแก๋งบ่มีอะไรกิ๋นข้าวแล้ว เจ้าอย่ามาขวายเน่อ เณรวะเนี่ย หึ นี่นะ บ่ได้ บ่ได้ ก็เป๋นหยัง ศรัทธา กั๋นมีหยังเหตุแต๊นะ แก้วสารพัดนึกเน่อ ใส่ไปซาวอะไรอะ นะ พ่องก็ว่า เอาสตางค์ใส่บาตรมันบ่ดีกาตุ๊ลุง ก็ดีนะกะ ดีนะ ใผว่าดีอะ ตุ๊ลุงว่าดีอะเนาะ เนาะ อ้าว อันนี้ก็พรรณนา ขอบคุณแม่เดือนเพ็ญ ทิมหวางเน่อ ส่งเข้าประกวดเนาะ เอา ยินดีแต๊ เอาละ ศรัทธาญาติโยมเนาะ ช่วงนี้ตุ๊ลุงก็จะเล่าเรื่องเปรตเรื่องผี เปิ้นป่อยเปรตป่อยผี เอากำเนาะ ศรัทธาเนาะ เดือน 12 แล้วนี้นะ จะปิ้งผูกแล้ว จะอู้เรื่องเปรตเรื่องผี เรื่องเปรตของพระเจ้าพิมพิสารก็ดีนะ แล้วก็เดี๋ยวช่วงตี้สองก็จะเตสน์น้ำเตสน์ธรรม เตสน์น้ำเตสน์ธรรมหื้อกับโยมยุพิน หอมมาลา พร้อมกับญาติปี้น้องเปิ้นจะตานธรรมไปหาญาติกาวงศาเนาะ เอาอันนี้มาไหว้ก่อนนะ ศรัทธา นิทานธรรมมาในชาดกเน่อ นิทานก่อนนอน เฮ้ย ก่อนลุกกะ ไปไหว้ได้ อุบาสกโสดาบันคนนึ่ง นี่ กิระดังได้ยินมานะโลงเน่อ มีอุบาสก อุบาสกเป๋นพระโสดาบัน ไปก๊าไปขายซาลาเปา บ่ใจ้ ไปก๊าสำเปา สำเปาแตกในก๋างมหาสมุทรสาครเอาแล้ว อุบาสกกับบุรุษคนใจ๊นั้นก็ปากั๋นไปฮัก ไปอาศัยอยู่ตี้เกาะ เกาะก็คืออยู่เกาะ เกาะตี้ก๋างน้ำนะ อุบาสกนั้นก็ตั้งใจ๋อยู่แล้วในฮักษาศีลห้า มีความสุจริตบริสุทธิ์ จริงอกจริงใจ๋ฮักษาศีลห้าตลอด แต่ นี่เปิ้นมีแต่นะ แต่ว่าบุรุษคนใจ๊นะ คือคนฮับใจ๊นั่นนะ บ่มีศีลห้า หลังจากไปติดอยู่เกาะก๋างทะเลของแม่น้ำสมุทรแล้วก็บ่มีหยังกิ๋นก็ไปยิงนกอะ ไปยิงนกมาเป๋นอาหารว่ะ ฆ่าแล้วก็ปิ้งแล้วก็จี่ว่าหั้น ครั้งสุกแล้วเนาะ ครั้งสุกแล้ว ก็นำเอานกปิ้งนั่นนะ เอามาหื้ออุบาสกซึ่งเป๋นเจ้านาย อุบาสกนั้นมาพิจารณาว่า โอ้ย ของเหล่านี้นะ บ่ควรบริโภคเน่อ นี่นะ ถ้าเฮามารับบริโภคแล้ว บุรุษนั้นก็จะไปฆ่านกมาเลี้ยงเฮาเตื้อๆ นี่นะ ต่อๆ ไปมันก็จะไปยิงนกกายิงกระต่ายกาหยังมาทำอาหารเฮา บาปก็จะเกิดแก่บุรุษคือลูกน้องของเฮาเนี่ยนะ อย่างมากมาย บาปก็จะตกเถิงเขาอย่างมากมายนักหนา อุบาสกนั้นก็จึงห้ามเน่อนะ ห้ามเสียบ่ฮับมาบริโภค โส อนุสสริตวา อุบาสกนั้นก็ระลึกเถิงคุณของพระรัตนตรัย คุณพระแก้วเจ้าตังสามประก๋าน กึ๊ดเถิงคุณของศีลตี้ตนฮักษาไว้นะ ก็ทำหื้อบันดาลหื้อหมู่นาคภพตังหลายนี่ หมู่นาคและก็เทพยดาตังหลายนี่ก็มาเนรมิต แน่ มาเนรมิต เป๋นเฮือสำเปาอันโสภางามเน่อ บรรทุกแก้วซึ่งเจ็ดประก๋าน ก็ว่านะ แก้วเจ็ดประก๋านมีหยังปะล้ำ แล้วก็เจิญอุบาสกนั้นขึ้นสู่โฮงเฮือสำเปาทอง แน่ มาเต๊อะต้านเอ๋ย ต้านเป๋นผู้ตี้ฮักษาศีลบริสุทธิ์หันใจ๋แต๊ๆ อุบาสกนั้นก็จึงฮ้องเรียก ฮ้องอันลูกน้องอะนะ บุรุษคนตี้นั้นหื้อมาลงเฮือสำเปาตวยกั๋นนี่นะ แต่ว่าเทพยดาก็ฮ้องห้ามไว้ว่า โอ้ คนนั้นนั้นบ่เอาละ คนนั้นมันใจ๋บาปไว้ว่านะ มันมีศีลห้า บ่ควรตี้ขึ้นเฮือเฮาเน่อ บ่ควร แล้วเพราะมันมีอันกุศลในตนในโตอีกดอก ถ้าจะลงเฮือสำเปาก็ได้เฉพาะต้านเต้านั้นเน่อ กั๋นถ้าว่าเอาลูกน้องต๋นของต้านมาตวย เฮอก็จักจุ๋ม ณ ตี้นี่เลย อี้ว่า เฮอบ่ได้ไปไหนอะ เฮอจะจุ๋มนี่เลยเนี่ย อุบาสกก็ได้ฟังเทพยดาห้ามแล้ว ก็จึงขออย่างนี้ดีกว่า เอ้า ข้าพเจ้าได้ฮักษาศีลมาโดยตลอด มีศีลห้าอันบริสุทธิ์ ขอแบ่งส่วนกุศล ส่วนตานศีลนี่นะ ขอแบ่งส่วนกุศลตานศีลภาวนาหื้อแก่บุรุษนั้น ในเฉพาะหน้านี้ก่อนเนาะ เอาเฉพาะกิจเฉพาะหน้านี้ก่อนนี่นะ เออ ปรากฏว่าบุรุษนั้นเนาะ อันตี้เปิ้นมีศีลนะ ก็ฮับอนุโมทนาว่านะ ส่วนบุญกุศลนั้น อี้นะ ศรัทธาญาติโยมเนาะ สมมุติว่าเฮาไปหันเปิ้นทำบุญ โอ้ วันนี้ทำบุญ วันนี้แผ่เมตตา ทำบุญเผลอแล้วเน่อ เฮายกมือสาธุ อี้นี่ก็ได้บุญแล้วนะ ศรัทธา เรียกว่าปัตตานุโมทนามัย บุญสำเร็จด้วยการอนุโมทนาซึ่งส่วนบุญ โอ้ ยินดีหลายๆ เน่อ ตี้เอาบุญมาฝากกั๋นนะ อี้นะเนาะ เทพยดานั้นก็เจิญบุรุษนั้นขึ้นมา เฮอซำเป้าว่า เออ ขึ้นได้แล้ว ก็นี่เปิ้นแบ่งบุญหื้อแล้วเหรอ ปาไปส่งหื้อสำเร็จความปรารถนา โดยผลตี้อนุโมทนาซึ่งส่วนบุญนั่นเอง แน่ จบลงไป ศรัทธา นะ จบลงไป เรื่องนี้แล้วนะ เอาแถมเรื่องนึ่ง อันนี้เรื่องเปรตเน่อ ทำกับป้อกับแม่ได้อย่างใดก็มันจะได้ไปอย่างนั้นน่ะนะ จะได้ไปอย่างนั้นน่ะ กรรมตี้ทำกับป้อกับแม่นี่เป๋นกรรมติดหัวจรวด บ่ต้องรอจาติหน้าแล้วนะ มันเอาจาตินี้แล้วนะ กรรมนี่นะเนาะ ศรัทธา อันนี้ก็เกยเล่า เกยฟังครูบาอาจ๋ารย์เล่าละนะ ลองเล่าเป๋นตะกุกตะกักฟังหื้อตุ๊ลุงกำเนาะ เรื่องมิตรวินทุกะบุรุษ นี่ อันนี้เป๋นนายบาปเน่อ มีวัตถุนิทานว่ามีบุรุษผู้นึ่งจื้อว่ามิตรวินทุกะกุมารนะ เป๋นคนใจ๋บาปใจ๋ไหม้ ใส่ระกำด่าป้อตี๋แม่ ทำหื้อป้อแม่นี่ทรมานตุ๊กข์เดือดร้อนเป๋นอันมาก เวลาป้อแม่สั่งสอนหยังก็บ่ได้นะ ป้อแม่เสกหื้อมันแต๊ๆ นะ เสกแขน เสกขา เสกต๋า เสกหยัง เสกมือ ก็เอามาตุ๊บมาตี๋แม่ จ๋นว่าแม่นี่ได้ฮับความลำบากนะ ป้อนี่เปิ้นต๋ายไปแล้ว กี้ละดังได้ยินได้ฟังมาเน่อ ก็เจ้ามิตรวินทุกะนี่นะ เข้าไปลาแม่ แม่ อยู่เฮือนเน่อ เฮาจะไปก๊าขายซาลาเปา บ่ใจ้ เฮาจะไปก๊าขายสำเภานะ ไปขึ้นเฮือสำเภาแล้ว แม่เปิ้นก็โดยความฮักลูก ห้ามแล้ว ไปๆ นะลูกเอ๋ย ก๋างท้องทะเลนะ คืบก็ทะเล ศอกก็ทะเลนะ ทะเลก็มีชีวิต ไปเมินเน่อ แม่ห้ามแล้วบ่ฟังกั๋นนะ มันก็บ่ฟังแต๊ว่านะ แม่มันก็ดึงผ้าไป ไปๆ อะ ฉุดกระชากลากดึงไว้ มันอดบ่ได้อยู่ แม่มันตากหงายอะ แม่มันก็เจ็บนะ โอ้ย แล้วก็แล่นขึ้นเฮือตวยมันไป สู่นาวาอันแล่นไปเถิงก๋างมหาสมุทรสาครนี่ ปรากฏว่าเฮือสำเภาหยุดกึกบ่หวั่นไหวแล้ว นี่ กัปตันนายสำเภาตี้เป๋นหัวหน้าก็เลยหื้อชนตังหลายจับสลากนะ กิ๋นสลาก หางออกมันจะกิ๋นสลากอะ จับสลากอะ มิตรวินทุกะนั้นก็ปรากฏว่าจับถูกสลากเถิงสามครั้งว่ะ เออ นั่น นายสำเภาว่า โอ้ หมอนี่เป๋นนายบาปแล้วนี่ มันเป๋นคนดี มันเป๋นคนอกาลกิณีขึ้นเฮือเฮา ถ้ามันลุงจากเฮือเฮา เฮือเฮาก็จะหยุดกึกเนี่ย เขาก็เลยเอาแปมันไหลลงไปว่ะนะ ไปต๋ามตางขี้นั้นบ่เฮ้ย บ่นายบาปเฮ้ยนะ ไหลล่องแปไป ปรากฏว่าไป เมื่อมิตรวินทุกะเนี่ยก็ไหลล่องแปไปตุ๊บป่องตุ๊บ ไปติดอยู่เกาะแห่งนึ่งเน่อ ไปติดอยู่ตี้เกาะแห่งนึ่งนะ เกาะนั้นก็ปรากฏว่ามีเปรต ปุโธ มีผีเปรตนะโลมเน่อ เกาะนั้นนะ อาศัยอยู่ตี้หั้นเป๋นอันว่ามากมาย บางพ่องก็ตุ๊กข์ทะลงขึ้นเก๊าไม้งิ้วพ่องก้านี่ นี่ แล้วก็บางพ่องก็นอน แล้วก็หื้อเปิ้นเลือต๊อง เอาเลือ มาเลือต๊อง มันจะมีหรอนะ บางพ่องก็เปรตเนี่ยก็โตเป๋นคน โหเป๋นเปรต มนุสสเปโตนะ มนุษย์เปรต บางพ่องก็ ตั๋วเป๋นคน หัวเป๋นควาย หัวเป๋นงัว อี้นะก็มีนะ ศรัทธา บางพ่องก็หัวเป๋นหมู บางคนก็หัวเป๋นนกเนี่ย มิตรวินทุกะนั้นก็ขึ้นไปบนเกาะนั้นก็ปรากฏว่าไปหันเปรตต๋นนึ่งเน่อ ไปหันเปรตต๋นนึ่ง ปรากฏว่า โส เปโต เปรตต๋นนั้น แต่ในอดีตจาติปางก่อน เป๋นคนตี้เหมือนกับวินทุกะน่ะ มันได้ด่าป้อตี๋แม่ เปิ้นว่าหยังก็บ่ฟังกำป้อกำแม่ ด่าป้อตี๋แม่เนี่ย ศรัทธาญาติโยมเนาะ ก็เลยไปติดอยู่เกาะแห่งนั้นนะ แล้วก็ทำหื้อเป๋นคนตี้ว่า เป๋นเปรตตี้ว่าทุกข์ทรมาน เป๋นอาก๋านอันมากนักนะ ศรัทธา มีกงจักรพัดอยู่บนหัวตลอดเวลา ไฟฮ้อน โอ้โห หวัง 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 เป๋นน้ำไหลซึมซาบออกมาทั่วร่างก๋าย ทั้งวันทั้งคืนว่ะนะ นายวินทิกะมุทิกานี่ก็ไปหันว่า โอ้ มันหันกงจักรเป๋นดอกบัวเลยเนี่ย หมอเนี่ยนะ มันหันกงจักรเป๋นดอกบัว มันหันไส้อั่วเป๋นกุนเชียง มันหันเมี่ยงเป๋นยาอมโบตัน มันหันพุ่มพวงดวงจันทร์เป๋นยุ้ยญาติเยอะ มันหันบ่าถั่วงอกเป๋นหนวดมังกร มันหันหลอดไฟนีออนเป๋นข้าวหลามแจ้ง มันหันอีแร้งเป๋นนกยูง มันหันโฮงพยาบาลสวนปรุงเป๋นซูเปอร์มาร์เก็ต มันหันเหล้าขาว 35 เป๋นยาธาตุสี่ตรากิเลน นี่ อันนี้เอามาขั้นตอนนะ กูไม่ลงลับ เมื่อว่ามิตรวินทิกะ มันมาหันกงจักรเป๋นดอกบัวแล้ว โอ้ย มีเลือดยางน้ำไหลเนาะ อาบเนื้ออาบตั๋วนั้นก็หาว่าเป๋นเครื่องจำลองพันธนาการ หันก็เป๋นเครื่องประดับว่าอันสวยงามว่าหั้น มิตรวินทุกะนี่ก็หันว่าเป๋นกิริยาอันงามแต๊ๆ ขอเดอะ ขอวิงวอนว่า ขอด้วยความอยากใค่ได้ นี่ อยากใค่ได้ เปรตต๋นนั้นเนี่ย โอ้ อันนี้นี่เฮาจะป๊นตุ๊กข์แล้วลูนี่ อันนี้หมอนี่มันก็ถ้าได้กำป้อกำแม่อย่างเฮาเนี่ยนะ มันจะมาเป๋นเฮาแล้วเนาะ ด้วยความยินดีก่ะ ยินดีต้อนรับด้วยกั๋นเนาะ เปรตต๋นนั้นก็เลยยก จะสิ้นกรรมเลยนะ สิ้นกรรมอกุศลแล้ว เลยยกนะ บ่ต้องขาย บ่ต้องซื้อ เอาหื้อได้มา ยกใส่นะ ยกกงจักรนั้น ไปวางบนศีรษะ บนหัวของมิตรวินทุกะเส วินทุกะนั่นนะ กงจักรนั้นก็พัดเป๋นอาจิณตลอดทั้งกลางวันทั้งกลางคืน มิตรวินทุกะนั้นก็ปรากฏว่า มีความเสวยทุกขเวทนาเป๋นอันมากนัก เพราะกรรมตี้ได้อยู่แม่นะ ต๋าวกำสังกะกำป้อกำแม่นะ แล้วก็เลยมาฮับกรรมตี้เกาะแห่งนี้แหละนะ เกาะเปรตเน่อ ศรัทธาเน่อ นิทานเรื่องนี้มีอยู่ในคัมภีร์ทัศกนิบาตเน่อ จึงยกมาเป๋นหื้อหันตั๋วว่าคนเฮาตี้กำป้อกำแม่เนี่ย ก็จักมีโต้ษอย่างอี้เน่อ บ่เจริญก้าวหน้านะ หื้อมีความกตัญญู นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา คุณกับป้อกับแม่เน่อ คุณป้อคุณแม่นี่มันจะบ่ฮ้ายบ่ดีนะ เปิ้นว่าป้อแม่นี่มีคุณแก่บุตรนักหนาปาป๋าน เป๋นเจ้าหนี้รายใหญ่ ว่าเป๋นประจ๋ำนะ ป้อ 12 คุณป้อ 21 คุณแม่ 12 นะ จะไปลืมเน่อ คุณป้อคุณแม่ ถ้าเปิ้นต๋าย ก็หมั่นไปยื้อไปใจ๊ ถ้าเปิ้นต๋ายแล้วก็เลี้ยงโดยวิญญาณตานขันข้าวหาป้อหาแม่นะ เปิ้นมักเปิ้นกิ๋นหยังก็มากะ วันเนี้ยมาเต๊อะ วันห้างวันดานะ จะตานขันข้าวขันน้ำไปหาคุณป้อคุณแม่เน่อ ศรัทธาญาติโยมตังหลายนะ มีกำกลอนอยู่บทนึ่งนะ อู้เถิงคุณแม่ พระคุณแม่ล้ำฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุทธาทาน ใครจะปานแม่ฉันนั้นไม่มี ป้อแม่ของเฮาเนี่ยนะ เป๋นทุลภบุคคล บุคคลตี้หาได้ยากยิ่งเน่อ มีความกตัญญูกตเวทิตาคุณ ได้ใจ๋ใส่ดูแลบุคคลใดก็ต๋ามเน่อ ถ้าว่าใผแล ปู๋ป้อปู๋แม่ เวลาป้อแม่เจ็บไข้ได้พยาธิ อุ้มลุกปลุกนอน เจ็ดเนื้อเจ็ดตั๋ว มาอาบน้ำป้อนข้าวหื้อป้อหื้อแม่อี้นะ โถขี้โถเยี่ยวอี้นะ ซักผ้ายีสีผ้าเยี่ยวอี้นะ โอ้ย บุคคลลูกคนนั้นเนี่ย มันจึงจะมีความเจริญนะ ปารมีธรรมต๋นนั้นจะมาคุ้มครองปกป้อง ตกน้ำบ่ไหล ตกไฟบ่ไหม้เน่อนะ ตี้มีความกตัญญูต่อบิดามารดาเนาะ ศรัทธาเนาะ ในเวลาโอกาสตี้เดือน 12 นี่ก็ปากั๋นมากั๋นเน่อ ศรัทธาเน่อ วัดไหนใก้ไหนก็ไป วัดประจ๋ำบ้านเฮาก็ไปนะ ตานขันข้าวขันน้ำ อุทิศแผ่กุศลนะบุญไปหา ยังเขาเจ้าตังหลายล่วงหายต๋ายจากไปนะ เป๋นความกตัญญูกตเวทิตาคุณเนาะ ต่อบิดามารดา ต่อป้อต่อแม่ของเฮานะ อ้าว ฉะนั้นก็ศรัทธาญาติโยมเนาะ นี่ก็พรรณนาไป เดี๋ยวตุ๊ลุงจะว่าน้ำว่าธรรมกั๋นเน่อ ว่าน้ำว่าธรรมสักหน้อยนะ เดี๋ยวกั๋นเน่อ ศรัทธา ตุ๊ลุงจะยอบยั้งแป๊บเดียวเนาะ ตุ๊ลุงจะจิบน้ำก่อน เดี๋ยวกั๋นเน่อ ศรัทธาเน่อ เดี๋ยว แป๊บเดียว เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ลุกมาจิบน้ำนะ จุ่มคอ แล้วก็เตียวไปเตียวมานะ ยืดเส้นยืดสาย ก็มาอู้กั๋นต่อชั่วโมงตี้สองสุดท้ายนะ ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากับผมตุ๊ลุงยอง มาอู้มาจ๋าอนุรักษ์วรรณกรรมภาคภาษาตวยเน่อ ภาษายอง ถ้ายองบ่อู้แล้วใผจะมาอู้ เนาะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย ตื่นจืนกั๋นขึ้นมาแล้ว วันนี้ซึ่งเป๋นวันดีเนาะ วันเฮาฮ้างเฮาดากิ๋นโคตานกั๋น ตังบ้านเฮาเมืองเฮา ตังล้านนาของเฮาเนี่ย เมืองเหนือเฮาเนี่ยมันสบาย กิ๋นตานเนี่ยก็จ้วยกั๋นลุ่มๆ คนเต๋มวัดเต๋มวา ดูต่างกิ๋นดูต่างตานเน่อ ศรัทธาเน่อ จะไปจ้ำจี้หิว่ากั๋นเน่อ ฮักกั๋นแปงกั๋นนะ ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาตินะ จะไปลับหลังนินทากั๋น บ้านเฮาเมืองเฮาเนี่ยกิ๋นม่วนตานหวานน่ะ ไปผ่อต่างประเทศอะ หลวงเอ๋ย เฮาไปผ่อไปฮู้ไปหัน เขื่อนแตกกาต๋ายกั๋นเป๋นปันเป๋นหมื่นน่ะ ศรัทธาก็นะ แผ่นดินไหว ภูเขาไฟระเบิดเนี่ย โอ้ย ธรรมชาติโหดร้ายแต๊ๆ เนาะ เออ แผ่นดินไหวกำนี่ก็ต๋ายกั๋นเป๋นร้อยเป๋นปัน เอ๊ะ บ้านเฮาเมืองเฮาอยู่สุขสบายโดยครูบาเจ้าศรีวิชัยเปิ้นตะไว้หมดอะนะ บ้านเมืองศีลเมืองธรรมเนาะ แผ่นดินธรรมแผ่นดินทอง กิ๋นตานไปนะหลวงเน่อ กิ๋นตานกั๋นไป วันนี้ตุ๊ลุงจะได้เตสน์น้ำเตสน์ธรรมเน่อ โดยเมตตา โดยศรัทธาก็คุณโยมยุพิน หอมมาลา ปี้น้อยจากบ้านแม่โยก พร้อมโดยญาติปี้น้องเน่อ บริวารญาติมิตรของเปิ้นนี่ เปิ้นก็จะตานธรรมเดือน 12 นี่ไปหา เผ่าปันวงศา จยคกุล เป๋นปู่ย่าตาทวดเนาะ เป๋นป้อเป๋นแม่ตี้ลุ่มหายต๋ายจากไป ฉะนั้นก็กำเดียวเจ้าภาพก็เกมน้ำหยาดไว้เน่อ จะได้เตสน์น้ำเตสน์ธรรมหื้อเปิ้น และวันพูกนี้เป๋นวันศีลนี่ก็จะได้น้อมนำเอาพระธรรมเตสนามรดกธรรม อันนี้ก็หมายมีเจ้าภาพ แม่แสงจันทร์ สมรูปนะ นางสาวภัทรวดี สุดาคำ น้องการ อันนี้เปิ้นจะตานน้ำตานธรรม ใผผ่องก็บ่ผูกเปาะฟังเน่อ และเปิ้นอยู่บ้านป่าคาเนาะ ตำบลเชิงดอย อำเภอดอยสะเก็ดปู้นเน่อ เปิ้นว่าเจาะจงตานเดือน 12 เป็งนี่นะ แม่ศรี เศรษฐ ธุระเศรษฐ แม่ศรีนี่เปิ้นก็จะตานธรรมไปตวยหาอี่ป้อ ป้อน้อยปันแก้ว แม่ดวง ธุระเศรษฐตวยนะ ผู้ก็เกมมาแต่แม่ศรีเน่อ แล้วก็มีนายนำศิลป์ นางสายหยุด นางสาวสริญญานะ เปิ้นก็จัด นามสกุลเปิ้นอ่านยาวหน่อยนะ ธาราชกุลวัฒนา ก็เดี๋ยวก่อนเน่อนะ ธาราชาระกุลวัฒนา นี่นะเนาะ นามสกุลเปิ้นอ่านยาวหน่อยนะ เปิ้นอยู่ เปิ้นบ้านป่ายาง ตำบลป่าป้อง ดอยสะเก็ดเหมือนกั๋นเนาะ ดู ตะเมื่ออ่านน่ะ ตะเมื่อธรรมสัญจรน่ะ ดู ก็จะละมาเตสน์พูกเนาะ เอาละ ศรัทธาไปอุ่นนะกั๋นตวย จะฟังธรรมกั๋นเน่อ จะฟังธรรมของโยมยุพิน หอมมาลา พร้อมคณะลูกหลานเปิ้นนะ ศรัทธาเนาะ ฟังน้ำฟังธรรมก่อน ป้อจ๋ารย์ ป้อจ๋ารย์ ป้อหนานอ้าย แผ่โปร่งมาอาราธนาธรรมกำ พรหมเลยตนอกแอ่นผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธรรมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ ปอดีอะ พระอาจ๋ารย์ไปนั่งนอกปู้นก่อนเน่อ เดี๋ยวจะฮ้องมา กำมาสุมาโคตาเหมือนกั๋น ไปนั่งนอกก่อน พระอาจ๋ารย์อันอ้าย ฟังธรรมนะโลมเน่อ ฟังไปหลับไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา สะวัตติยัง วิหะรันโต อะรัพภะ กะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน ได้กระทำบุญตานหยาดน้ำ อุทิศบุญพร่ำไปหายังผู้มรณะม้วยมอด ขอหื้อบุญนี้จุ่งได้ไปรอดเร็วไว ดังเฮาจักไขบอกเล่าต๋ามดังนักปราชญ์เจ้าหากเตสนาบัดนี้แลนาศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญยังจอดอยู่ในยอดอาราม อันเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้ว ก็ปรารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนายังคาถาอันนี้ว่า ยังกิญจารัมมณังกัตตวา ตาจัตตานามัจฉรี ดังนี้กิละดังได้ยินมา ยังมีพราหมณาผู้นึ่งไส้ อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุโสนี เขาของมีนักโสด 80 โกฏเป๋นหมาย มีใจ๋ผายแผ่กว้าง โหมก่อสร้างตั้งตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้า ศีลสะอาดบุญมาก ตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ตังญาติกาป้อแม่มิตร แก้วแก่สหาย อันจุติต๋ายไปปายหน้า ละคาบกว่าเป๋นผีพา อันนาเศรษฐีผู้ใหญ่ มีใจ๋ใฝ่กะเนงหา ยังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคน ก็มีหั้นแลนา เอตัมปะนา ละติ่ง ยังมีคืนนึ่งไส้ ต้านพราหมณ์ผู้ใหญ่บุญนา นอนไสยามาม้อย ในผาสาทซ้อยใสสี ยามราตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดขุงไปมา กะนิ่งหาพับแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาละพรากเป๋นผี ว่าพ่องก็ได้ทำดีไว้ก่อน เตี้ยงบ่ห่อนถอยจากกั๋น เขาพรากหน้าต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศไปบน พ่องได้กระตำต๋นบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ กระตำบาปเหลือหลาย กันละว่าเขาต๋ายมวยม้างงาม บาปอันเขาได้สร้างไว้ ก็จักได้ส่งยู้หื้อได้เมือสู่อบาย จักมีอันใดจะมาจ้วยหื้อเขาได้ล่วงล้ำตางผาน เล่าหื้อต้านไปหา ยังสรรพสัตว์ต๋าน้อยใหญ่ จักรอดไขว่สันใด หรือหื้อต้านไปหลายหลาก บุญนั้นหากสูญหาย ต้านหาคนต๋ายนั้นไส้ เขาจักได้หรือจา พราหมณ์สังกาในใจ๋ กันว่าอาทิตย์ใสแจ้งส่องไปต๋ามจ้องโลกา ต้านพราหมณ์ก็มาจ๋าบอกกล่าวไขขันข่าวปันหมาย หื้อคนญิงจายข้าใจ๊หาดอกไม้ดวงบานละ พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหาร ตี้พระท่านลงยานยังจอด ก็ไหว้พระต๋นยอดสามตี้ แล้วถามพระมุนียอดซอย ด้วยกำจื้นจ้อยปิยาว่า ภันเต ว่าภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้านี้เล่าสังกาว่า สัพเพสัตตา มวลหมู่อันต๋ายไปสู่โลกหน้า จุมปู่ป้าวงศากระตำบุญไปหาผู้ต๋ายม้วยมอด บุญจักรอดสันใด หรือหื้อต้านไปนั้นเล่าได้สูญเปล่าด้อมได้ บุญตังหลายนั้นก็หายกว่าจ้อย ขอพระยอดซอยบุญนาเตสนากล่าวแก้ หื้อหายแก่สงสัยแด่เต๊อะ อะถะโข ภะคะวา เตสัง วจนัง สุตวา ในกาละนั้นไซร้ พระตี้ไหว้ต๋นงามกั๋นว่าพราหมณ์ผู้เฒ่าได้มาต้านเล่า ปู๋จาพระสัตถาต๋นผ่านแผ้ว ก็จึงไขขะอูบแก้ว เตสนากล่าวเป๋นคาถาว่า อัฏฐาสิเม อักขาสิเม ญาติมิตตา สขาจะเม เปตานัง ทักขิณัง ทัจจา ปุพเพ กะตะมะนุสสะลัง ดังนี้ ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่คะนิงหา ยังญาติกาปี้น้อง อันต๋ายจากห้องเมืองคน บุญกุศลหลายแล อันป้อแม่ญาติกาตานไปหาผู้ต๋าย จักได้ผันผายไปรอดได้ ผู้มวยมอดมรณา ต้องกติกาจา จักต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อแก่หนอ ตัสสะปนต๋นเจ้าภิกขุผู้มีเพียรนะ กับตังสามเณรใหญ่น้อย ศีลจ่องห้อยบ่หนี ตานแล้วยินดีหลายแล อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายก็จักได้ไปรอดไปจุจอดผันผาย กั๋นว่าผู้ต๋ายฮู้แล้วใจ๋ผ่องแผ้วโมทนา บุญบ่ไกลกาหลีกลี้หายไปตี้ตังใด เตี้ยงจักได้ไปยกย้ายออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศ จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้านำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่คุณนายังหมู่วงศา ป้อแม่มิตรแก้วแก่สหายคาม อันอนิจจกรรมลาพราก ใค่หื้อเขาได้ป๊นจากตี้ผาน จุ่งมีใจ๋จื้นบานเลื่อมใส ตกแต่งยังปัจจัยตังสี่ แป๋งใจ๋คลี่เจยบานละ มีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วนำมาถวาย เจ้าภิกขุตังหลายน้อยใหญ่ ต๋ามใจ๋ใฝ่ศรัทธา แล้วอุทิศบุญไปหาผู้ต๋าย เป๋นกุณตังหลายมากกว้าง บ่อาจอ้างจ๋าไข บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นพราหมณาผู้เฒ่า ฟังพระเจ้าไขจ๋าแก้ไขปัญหาหลายแล ก็หายแก่สังกา ก็มีใจ๋โสมนัสสา จมจื้นปีติตื่นเจยบานละ ก็นมัสก๋านก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา บัดนี้นา ไม่มีหมู่เฮาเจ้าข้าตังหลาย เป๋นเจ้าภาพก็ได้ปากั๋นมาพร้อมกับลูกเต้าเหล่าวงศา มีเจตนามากกว้าง ปากั๋นมาก่อสร้างตั้งบุญ เปื้อจักอุทิศหนุนไปหาผู้ต๋าย หลอนว่าเขาเจ้าตังหลาย ได้วางจิตใจ๋อารมณ์อาลัยไป บ่จ้างได้ไปตกหว่างจตุรอบาย ได้ไปตุ๊กข์หลายไม่เอาได้ ก็ขอผละบุญอันนี้เล่า ไปย้ายพรากไปหื้อป๊นได้ หื้อได้ป๊นจากตี้ผาน ได้สุขเจยบานล้ำเลิศ หื้อได้เมื่อเกิดเมืองสวรรค์ หรือผละบุญตานละ ปุญเตียมตันผู้ต๋ายมีมาก ได้ไปเสวยสุขอยู่ในภาคเมืองบน ก็ขอบุญกุศลอันนี้เล่า จุ่งได้ไปเติมเข้าจูหนุน ได้หื้อได้สุขปันปูนเลิศแล้ว ในเวียงแก้วยอดเนรปาน บ่อย่าจะแลนา นิฏฐิตากิริยาอันกล่าวยังธรรมอานิสงส์ก๋านทำบุญไปหาผู้ล่วงลับดับขันธ์ ก็บังคม สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ จบลงไป ศรัทธาญาติโยมตังหลาย อานิสงส์ก๋านทำบุญไปหาผู้วายชนม์เนาะ ผู้ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า คนตี้ต๋ายไปนั้น ศรัทธาญาติโยม บ่สามารถตี้จะมาลุกนึ่งข้าวเป่าไฟได้ นอกจากลูกหลานตานหาเนาะ นะ ฉะนั้นก็วันนี้ได้เตสน์น้ำเตสน์ธรรม เจ้าภาพวันนี้โยมยุพิน หอมอลา ปี้น้อย พร้อมโดยบริวารญาติมิตรปี้น้อง ตานน้ำตานธรรมกั๋นพิเศษนี้ไปหาเหล่าญาติกา เอาปอนรวมกั๋นก่อนเนาะ เอาปอนรวมกั๋นตึงหลวงตึงหลายนะ เอวังโหตุ ดีแล อาจจะในวันนี้ก็หากว่าเป๋นวันดี สลีสุภมังคละคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ไม่มีศรัทธา โยมยุพิน หอมมาลา หรือว่าปี้น้อยบ้านแม่โย กังเวียงเจียงใหม่ พร้อมโดยลูกหลานตานเต้า พร้อมโดยญาติปี้น้องตังหลาย ได้ปากั๋นถนงขงขวาย ตกแต่งแป๋งพร้อมน้อมนำมายังมัถุบุปผาราชา ดวงดอกข้าวตอกดอกไม้ พร้อมกับธรรมเตสนา กิลานะปัจจัย ไตยวัตถุตานตังหลาย มาทำบุญเป๋นตาน เปื้ออุทิศบุญกุศลอันนี้แผ่ผายย้ายหลอดไปหายังเหล่าญาติกาวงศา อันมีปู่ย่าตาทวด ป้อแม่ปี้น้อง เผ่าพันธุ์วงศาตี้ล้มหายต๋ายจากไป แม่นว่าเขาเจ้าตังหลายได้วางจิตใจ๋อาลุมอาลัยไป บ่จางได้ไปตกต้องว่างอยู่ในระหว่างประตู๋จตุระอบาย ได้ไปกลับก๋ายไปเกิดเป๋นผีและเปรต ทุกขเวทนา ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น อย่างใดเหก็ดี ก็ขอกุศลบุญญาราศีอันนี้จุ่งได้ไปรอดไปเถิงในกาละวันนี้ยามนี้ หื้อเขาเจ้าตังหลาย ได้กิ๋นได้บริโภค เป๋นข้าวติ๊บน้ำติ๊บ ป๊นเสียจากตี้ยาก พรากออกเสียจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพนั้นจุ่งจักมี บุญกุศลอันนี้ก็ยังมีนักหนาปาปาน ขอเป๋นผลสะท้อนย้อนมาสังพิทักษ์ปกปักฮักษา ยังครอบครัวของโยมยุพิน หอมมาลา พร้อมด้วยลูกหลานอยู่เย็นเป๋นสุข อายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้นอยู่ก็หื้อมีชัย ไปตางใดหื้อมีโจคมีลาภ ผ่าแป้ข้าเสิกศัตรู หมู่มารตังหลาย เจริญไปด้วยอายุ วรรณะ สุขะ พละนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโส ยะถา มะณิโชติระโส ยะถา ภะวะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ก็จบลงไป ศรัทธาฟังเตสน์ฟังธรรมเนาะ ฟังมรดกธรรม พูกก็มีอยู่นะ พูกนี้ก็ของแม่แสงจันทร์ สมรูปนะ แม่ศรีเสถุระเขาเนอะ ในนำศีลเขา พูกก็เกมโต วันเสาร์ยังมีเจ้าภาพเนาะ ไปจะจองก็จองเนอะ วันพฤหัส ศุกร์ เสาร์เนี่ย เตสน์ธรรมตึง 3 วันนะเนี่ยเนาะ มันเถิงฤดูกาลน่ะ ปู้ก็สอธรรมมาเตสน์เนี่ย เปิ้นแหมเอกอะนะ เตสน์น้ำเตสน์ธรรม มรดกธรรมไป ศรัทธาญาติโยมตังหลาย เอา เดี๋ยวก่อนเน่อ ตกลงว่าจะเล่านิทานเนี่ย ถ้ามันเต้นเนี่ยก็แหเนาะ เพราะเวลามันไหลเข้ามาแล้วนี่ จะได้ประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ประกาศข่าวสารงานบุญก่อนนะ ซึ่งก็มีข่าวสารงานบุญ หื้อศรัทธาญาติโยมได้ฟังกั๋น ก็วันนี้เน่อ ศรัทธาญาติโยมตังหลาย นะ วันนี้วันตี้ 28 เนาะ ซึ่งก็จะเป๋นวันตี้คณะสงฆ์ในอำเภอดอยหล่อ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว อันเป๋นประธานตวย แล้วก็หลวงป้อต้านพระครูสาธุกิจจานันท์ หลวงป้อรองเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าดอยน้อย พร้อมด้วยเจ้าคณะตำบล คณะสงฆ์ ทุกวัดทุกอาราม จะไปรวมตั๋วกั๋นเน่อ ตี้วัดหนองเหง โขงแก้วอารามตังสาม ตี้วัดหนองเหง ตำบลสันติสุข อำเภอดอยหล่อเฮานี่แหละนะ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวรธรรมานาถเนาะ เจ้าอาวาสเปิ้นจะยินดีต้อนฮับ วันนี้ถ้าภาคต๋อนบ่ายนี่เฮาจะมีก๋านเจริญพระพุทธมนต์เน่อ สวดมนต์ถวายพระพร ชัยมงคลแด่ในหลวงเฮานะ คือองค์พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ในวันนี้นะ ถวายเป๋นพระราชกุศล แล้วก็สมเด็จพระนางเจ้าสิริกิติ์ มาพระแม่พันปีตวย ก็วันนี้ได้รับความเมตตาอันยิ่งใหญ่ในพระเดชพระคุณต้านเจ้าคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่เน่อ เปิ้นจะได้มีสมณเมตตามาเป๋นประธานในก๋านเจริญพระพุทธมนต์ในวันนี้ตวยนะ ฉะนั้นคณะพระสงฆ์เฮาเน่อ ทุกวัดทุกอารามทุกตี้พักสงฆ์ไปรวมตั๋วกั๋นเน่อ ภาคต๋อนบ่าย แล้วก็เปิ้นก็จะได้มามอบนะ ตราตั้งเจ้าอาวาส เลขานุการกา แล้วก็รองเจ้าอาวาสแถมหลายตุ๋นเน่อ ห้าหกตุ๋นกั๋นนะ วันนี้นะ ฉะนั้นก็วันนี้เน่อ อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นก็บอกไลน์มาตุ๊ลุงว่า ขอตุ๊ลุงไปก่อนนี่นะ ต้านพระครูวรธรรมนะก็ลุกมาก่อนเน่อนะ จะได้ไปอู้ขันรายก๋านของไอ้กั๋นเนาะ ไปอู้ขันรายก๋านของนี่นะ ก็ตุ๊ลุงก็จะห่อข้าวตอนไป หรือว่าจะไปเซาะกิ๋นข้าวตอนนะปูนจ๊ะนะ ก็กั๋นมีหยังก็กั๋นเองไว้ก่อน ตุ๊ลุงก็เกียมน้ำอ้อยไว้หั้นละนะ แล้วข้าวไปงกนึ่งก็เอากะเนาะ นะ กิ๋นข้าวกับน้ำอ้อยก็ลำดี เออ วันนี้นะ ศรัทธาญาติโยมเน่อ ตี้วัดหนองเหง ชุมนุมสงฆ์เน่อ โตช้างเหยียบนา พระมหาเถระเยี่ยมวัดนี่เป๋นมงคลอย่างยิ่งเน่อ ใผตี้ได้ฮับเป๋นเจ้าภาพวันนี้นะ เจ้าอาวาสวันนี้นะ ฮับตราตั้ง โดยบ่ต้องเข้าไปในเมืองนะ เปิ้นมาประทานเถิงติ๊มตี้ เถิงตี้เลยนะ ปาเอาศรัทธาญาติโยมไปแห่ตวยเน่อ แห่ก๊าตั้งนะ เอารถไปติดโบติดหยังเองงามๆ อ้าว วันพูกนี้เน่อ ศรัทธาญาติโยมเน่อ งานทำบุญฉลากย้อมของปี้น้องจาวยองตี้วัดพระธาตุหลวงเวียงละปูน วัดพระธาตุหริภุญชัยเน่อ ศรัทธา วันพูกนี้นะ ภาคต๋อนบ่าย แต่เฮาก็อยู่กั๋นวันค่ำอะ วันนี้ก็มี วันพูกก็มีนะ ตี้วัดพระธาตุหริภุญชัย หนึ่งเดียวในโลกสลากย้อมของปี้น้องจาวยองเน่อ ในเมตตาบารมีธรรม พระเดชพระคุณต้านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน แล้วก็พร้อมด้วยคณะสงฆ์เน่อ ไปกิ๋นไปตานกั๋นตี้วัดพระธาตุหริภุญชัยนะ แล้วก็ในวันตี้ 1 เน่อ ตุลานี่ก็ทำบุญสังฆทานตี้วัดธรรมวัฒน์มังคลารามนะ สน. นะ หนองสมณะ ต้านอนุสิทธิ์ฝากประกาศมา แล้วก็ปู๋จา นิมนต์ตุ๊ลุงตวย แต่จะไปกิ๋นไปตานเวลา 7 โมงเน่อ 1 ตุลานะ ไปปะกั๋นตี้วัดธรรมวัฒน์วิมลมังคลารามนะ หนองสมณะ ป้อหลวงวงเขานะ กาลุนแก้วเซ็ง แล้วก็ตักบาตรเทโวมีเหมือนเดิมนะ ตี้ข้างวัดตี้รอบสระน้ำหนองสมณะนะ แล้วก็ในวันตี้ โอ้ มีหลายอยู่เน่อ ศรัทธาเน่อ กาวันนี้วันพูกนี่นะ ก็วันตี้ 7 เน่อ วันตี้ 7 ตุลานี่ก็ในเฉพาะตี้ในผ่อในอัน ในตารางในจดตี้นั้น ต้านอาจ๋ารย์ตี้ ตุ๊น้อยเขาเปิ้นจดในกระดานเนาะ ก็กิ๋นตานในต๋ำบลในอำเภอเฮานี่นะ ดอยหล่อนี่ก็มีวันตี้ 7 ตุลานี่ก็วัดป่าลานเน่อ ป่าลานนี่ก็ต๋ำบลสองแควนะ โดยต้านพระสมุห์จำลอง วันนี้จะได้ไปฮับตราตั้งเจ้าอาวาสเน่อ เกียมโตเน่อ ป้อหลวงใจ๋ ลุงใจ๋เขานี่ ปากั๋นไป ป้อหลวงโตเขานี่ แล้วก็วัดป่ารกฟ้าด้วยเน่อ ต๋ำบลน้ำดิบ หนองยวงนะ ต๋ำบลหนองยวง อำเภอเวียงหนองล่อง ก็จะมีก๋านตานวันตี้ 7 ปู้นเน่อ วัดวังขามป้อม โดยต้านพระอาจ๋ารย์กัลยา ต้านพระอธิการพงศกร กัลยาณธัมโม เจ้าอาวาสนะ แล้วก็วัดใหม่พัฒนา วัดใหม่พัฒนารามโดยนะ พระอธิการสมชาย ธรรมทินโน วัดปากตางเจริญโดยเน่อ วันตี้ 7 นะ วัดปากตางเจริญโดย วัดหลังถ้ำโดย ดู หลายตี้หอ อันนี้วันตี้ 7 นะ 7 ตุลา วันตี้ 8 ตุลาก็มีอยู่วัดฟ้าลังนะฮะ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูปิยธรรม ปิยกิจปรีชา พระครูปิยกิจปรีชา แล้วก็ในวันตี้ 7 ตี้ 8 เหมือนกั๋น ตี้วัดม่อนห้วยแก้ว ต้านพระครูกัลยาณปราโมทย์นะ แล้วก็วัดเหล่าเป่าโดย วัดหัวโขงนะ แล้วก็วันตี้ 1 ตุลาก็วัดสองแควเน่อ วัดสองแควนี่สลากภัตตาหารเนาะ ต้านพระมหายาณสัจจายาโน วัดปากล้องโดย วัดหนองหอกโดย ดู เอาหลายเน่อ แล้วก็วันตี้ 29 วันพูกนะ 12 ปิ๊กนะ วัดอรัญญวาสดงป่าหวาย วัดวังกู่ วัดดอนชื่น นี่ วัดสิริมังคลาจารย์ นี่สลากเน่อ วัดพระธาตุโขงขาว วัดห้วยอ้อ ดู หลายตี้หอ ไปกิ๋นไปตานไก่ไหนไปหั้นเน่อ ศรัทธาเน่อ อ้าว ต่อไปนะ มีงานเพิ่มเติมขึ้นมา ในวันตี้ 17 ธันวานี่ก็ตัดหวายลูกนิมิตผูกพัทธสีมาตี้วัดเจ็ดลินเน่อ วัดเจ็ดลินก็ในเมตตาธรรมอาจ๋ารย์พระมหาวิษณุจารุธัมโมนะ ก็ไปกิ๋นไปตานกั๋นเน่อ วันตี้ 15 ตุลาก็ไปลืมเน่อ ตี้วัดเสาหินนี่ ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำปูน เปิ้นจะมีงานตานสลากเน่อ ตานข้าวสลากภัตตาหาร โดยต้านพระอธิการบุญส่ง โสภณจิตโต และก็ต้านพระมหาเอกพล ชุตินทโร นะ ในวันตี้ 15 ตุลานะ ก็ไปกิ๋นไปตานกั๋นนะ อ้าว แถมงานนึ่งนั้นก็ ศรัทธาญาติโยมเน่อ ในวันตี้นี่เน่อ ศรัทธาเน่อ ขอเจิญร่วมทำบุญอุทิศถวายทักษิณานุปทานแด่ครูบาเจ้าอินตา กตปุญโญ วันตี้ 23 ตุลานี่ก็ 66 นี่นะ ไปฟังเทศน์ฟังธรรมจากต้านพระครูรัตนวรรณสาธร หรือว่าต้านครูบาเจ้าไกรลาศนะ อุโบสถเนาะ ดอนตองเน่อ จะเป๋นองค์แสดงธรรมเตสน์นะ ศรัทธาเน่อ 23 ตุลานะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูโชติสุวรรณสอน หลวงพ่อดวงคำนะ แล้วก็เจ้าภาพนะก็บ่ใจ้ใผตี้ไหนละ ว่าคุณพ่อบุญยง บุญเรือง พร้อมกับญาติปี้น้องลูกหลานทุกๆ คนเน่อ เป๋นเจ้าภาพ พร้อมด้วยคณะศรัทธาวัดศาลาทุกหอหลังคาเฮือนเน่อ 23 นี่ไปฟังธรรม มีสวดมีเตสน์กั๋นนะ ก็ต๋ามปกติเน่อ ไปกิ๋นไปตานกั๋นแล้วก็โลดไปเถิงงานออกเมรุพระราชทานเพลิงศพตวยเนาะ ของครูบาเจ้าอินตา กตปุญโญ หรือว่าต้านพระครูพิพิธปุญญาภิรัตน์เน่อ อดีตตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ อดีตเจ้าอาวาสวัดศาลา วัดศาลานี่ก็ตำบลน้ำแพร่ ในระหว่างวันตี้ 20 เถิง 24 นะโลเน่อ 20 เถิง 24 นั้นก็จะมีงาน วันตี้ 20 เป๋นต้นไปเถิงวันตี้ 23 นี่ก็มีเตสน์ทุกคืนเน่อ เตสน์กั๋นทุกคืน สวดพระอภิธรรมกั๋นกู้คืน ในวันตี้ 20 นั้นก็ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็จะไปแสดงธรรมเป๋นวันเปิดงานตวยนะ แล้วก๋างวีก๋างวันตั้งแต่ 9 โมง 10 โมงเนี่ย เปิ้นก็จะมีสวดทุกวันน่ะนะ วันละ 20 30 ต๋น 20 30 ต๋น จะมีโฮงตานตึงวันนะ หลวงพ่อต้านพระครูโชติสุวรรณสอน ศิษย์กตัญญู บอกว่ามันพร้อมหมดแล้วนะตุ๊ลุง สังฆทานนี่ยังกับข้าวหนมก้า ข้าวน้ำกำกิ๋นได้เนาะนะ ปัจจัยเนี่ยเปิ้นใส่ซองไว้พร้อมหมดนะ โอ้ เปิ้นมีความพร้อมเน่อ ปอยล่อเน่อ ศรัทธาเน่อ ใผจะไปเปิดโฮงตาน ใผจะไปฮับสังก็ดีนะ วันตี้ 20 เถิง 24 เน่อ ธันวาคม ป๋ายเดือน ป๋ายปี๋ปู้นน่ะ ก็จะมีก๋านเตสน์น้ำเตสน์ธรรม แสดงธรรมกู้คืน ตุ๊ลุงก็เกยไปเตอนั่นแหละ โอ้ อ้ย วัดเปิ้นงามสะอาดสะอ้าน เป๋นตี้ร่มรื่นเนาะ มีศาลา ศาลาศพเนี่ย ปะโต้ก็สะอาด คนตี้เปิ้นต๋ายเป๋นเหม็นเน่า เปิ้นก็เอาศพมาไว้ตี้วัดนะ มีพระเจ้าญี่ปุ่น เปิ้นเอาบุญมาต๋ายบ้านเฮา แล้วเปิ้นเอาศพไปไว้ตี้วัดนะ เอาญี่ปุ่นมาจัดหลายว่า หลวงพ่อว่านะ อาริกาโต อาริกาโต เปิ้นว่าบ่ซ้ำหู เปิ้นว่าบ่ซ้ำหูนี่ หลวงพ่อดวงคำก็จับใจ๋ความบ่ได้เนี่ย เออ หลวงพ่อก็เลยเอิ้นว่า อิติปิโส ก็ได้มัน อิติปิโสนี่เนาะ บ่ลืมเน่อ 20 เถิง 24 นะ มณฑลพิธีวัดศาลาน้ำแพร่นะ อันนี้เป๋นข่าวสารงานบุญเน่อ ศรัทธาญาติโยมตังหลาย ได้กิ๋นได้ตาน ได้ร่วมกิ๋นร่วมตาน ทำบุญกุศลตวยกั๋น เอี้ย ศรัทธาเนาะ กิ๋นตานตี้ไหนก็ไป วัดไหนวัดนั้น เฮาก็ไปกิ๋นไปตานกั๋น ในฐานะตี้ว่าเป๋นสายเครือญาตินะ สายเครือญาติ ก๋านกิ๋นก๋านตาน เวลาว่าตุ๊ลุงประกาศข่าวสารงานบุญเนี่ยนะ โอ้ย เฮาผ่อเหมือนมีก๋านมีงาน อันนี้เฉพาะกาตี้ในกระดานนะ ศรัทธานะ ในกระดานตี้อันพระเลขาจดไว้ในกระดาน ลองจดเอามาอีกอะ แต่ก็ยังมีหลายอยู่นะ แต่ละวัดเปิ้นกิ๋นเปิ้นตานกั๋นหมดอะ ศรัทธา ตี้แล้วไปก็โลงโซ่ วัดพระธาตุดอยน้อยเนี่ยโลงไปละนะ ศีลแล้วเนี่ยแล้วไปละ เออ เอี้ยเนาะ ไปปะกั๋นตี้ไหนก็กิ๋นตานหา ถือเป๋นสายเครือญาติ ขื่นสีขาว เป๋นปี้เป๋นน้องกั๋นเน่อ เฮาปี้น้องกั๋นนั้นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสินเปียงกั๋น ปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมสินเปียงได้หยัง พ่องเจ้าเกิดแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่ากระตำกรรมหื้อมันล้ำล้น กรรมมันจั้งไส้ตันเฮา ปี้ปี้น้องน้องอย่าถือเฮา เขาจักปาเอาเฮาหมางใจ๋เป่าจ้อย ปี้น้องเฮานั้นอยู่กั๋นเป๋นถ้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นก็เหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอยกั๋น ปี้ว่ากั๋น ปี้ว่าน้องผิดนิดผิดหน่อย ตั๋วปี้ก็คอยอภัยโต้ษหื้อ นี่ ยามเจ็บยามเป๋นใผจักมายื้อ บ่เหมือนวงเดียวปี้น้อง คนอื่นคนไก๋เขาก็มานั่งส่อง มีต๋าผ่ออั้นดูดาย บ่เหมือนปี้น้องจ้วยกั๋นลวงลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้า พ่องปันแผวเงิน พ่องปันแผวเหล้า บ่ พ่องปันแผวเงิน พ่องปันแผวข้าว จ้วยกั๋นยุกยาผ่อไป ปี้น้องใก้กั๋นเฮาหวัง อย่าได้ใจ๊ยามเจ็บป่วยไข้หิวแลง ยามอยู่จุ่มเนื้อจักไปปากแข็ง จากำรุนแรงเล่าเหนือเล่าใต้ มัวเมาผิดกั๋นแล้วเฮาจักได้อะหยังขึ้นมาแล้วไท้ อันนี้มันอุ้มได้บ่ได้หลงนะ ก็เลยว่าขึ้นมาแล้วเนาะ ฉะนั้นฮักกั๋นแป้งกั๋นเน่อ รักกั๋นไว้เถิด เราเกิดร่วมแดนไทย จะเกิดภาคไหนไหนก็ไทยด้วยกั๋น เชื้อสายประเพณีไม่มีกีดกั้น เกิดใต้ธงไทยนั้นปวงชนทุกคนคือไทย ผมเป็นคนไทย เป็นคนไทยหรือเปล่า เนาะ อันนี้ฮักกั๋นแป้งกั๋นเน่อ ศรัทธาเน่อ นะ แล้วตุ๊ลุงก็เช็คตังไลน์กั๋นเน่อ ชมรมสกาย 65 นะ แต่คืนแล้วตุ๊ลุงก็เช็คเรียบร้อย เช็คเม็ดนะ แม่สีดาคนงามจากเวียงป่าเป้า นะ แม่สีทอนจากหนองบัวชัยปราการ เออ อันนี้อาจ๋ารย์พระครูเน่อ อภิวัฒนวิกรมเส พรุ่งนี้นิมนต์เน่อ ไปอู้ขั้นเวลาจ้วยงานตี้วัดหนองเหียงกำนะครับ โอ้ ครับผม รับทราบ รับทราบ วันนี้ก็อย่างว่าเนี่ย ไปกิ๋นข้าวตอน ไปซอกกิ๋นข้าวตอนนะ บอกกั๋น ก็ห่อข้าวกับน้ำอ้อยไปด้วย วัดมณฑาทิพย์ตุปีวันใหม่นะครับเน่อ ไหว้สานะครับเน่อ แล้วก็คุณแม่กันดา ศรีเนตร ฟังเพลงเพราะดีก็เจริญปอนคุณแม่เน่อ แม่พันธาวันนะเน่อ ป่าไม้แดงดอยสะเก็ดนะ ตื่นเจ๊าได้ แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลายปิ้ง หนองผาขาวเน่อ นิกรชัยน้อย นี่ อันนี้เปิ้นอยู่หนองหล่องนะ นิกรชัยน้อย เดี๋ยวกั๋นเน่อ แล้วก็มีโยมนวลนิชวชาติ โดยแม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบาน โดยแม่น้องเนาะ เจระพีพันธ์นะ เครือโย จากเมืองฝางเน่อ ป้อเล้งณรงค์ กิตติวงศ์เน่อ โอ้ เตธรรมเจ้าตวยเนี่ย ป้อเล้งเน่อ เพราะว่าสุดวสานะตุ๊ลุงนะ ป้อเล้งณรงค์ กิตติวงศ์ ในเปิ้นอยู่ปู๊นแสนตุ่นหมื่นเน่อ ป้อหนานพัดเขาฟังอยู่เหรอ ป้อหนานพัดเขาก้านี่ แม่พันธุ์ สุภาไหว นี่ 60 ผู้ใหญ่ตี้ตุ๊ลุงยังเคารพนับถืออยู่ตลอดเวลา แล้วก็มีหลายๆ ท่านนะ มี อันนี้ปี้น้องจากบารมี มีธรรมไหมนะ จากโบกก้างเนอะ โบกก้าง ป้อหลวงมงคล มูลชีพ จากหนองเงือกเนอะ ไหว้สาครับ ตุ๊ลุงฟังอยู่นะ ก๋ำลังใจ๋ตุ๊ปี โอ้ย ใจ๋ดี กิ๋นข้าวลำ วันนี้เปิ้นฮ้องตุ๊ปีนะ แม่แดงอำพร จากเต็นท์ดอกไม้เนอะ จอมต้องฟังอยู่เนอะเจ้า เปิ้นพินจังฟ้อน แม่แดงนะ บรรจง กันทวงศ์ ปี้อ้ายใต้โหเนอะ ฟังอยู่เนอะ นี่นะ จากน้ำดิบเหนือ ป้อหลวงสุเมธ อินตะแก้ว ปุตโต อันนี้แก่เก่าเนอะ ฟังอยู่นะครับ จากสันก๋ำแปง แม่ครูยา กศน. จากกลางเวียงเจียงใหม่ ประธานตี้ปฏิบัติธรรมนะ จากวัดนี่นะ ขอบคุณแม่ครูเนอะ โยมยุพิน หอมมาลา ปี้น้อยนะ จากแม่โยก ชัดเจนดี ฟังอยู่เจ้านะ คุณแม่สิรินทิพย์ บุญเลิศเนอะ จาก กทม. แม่ครูเกษินี ตวยเนอะ แล้วก็อันนี้ดอยน้อยพัฒนาเนอะ หนองหานสันทราย ฟังอยู่ โยมกรกมล แม่สุทัศน์ ดีมูลนะ เตศน์ธรรมม่วน ม่วนเจ้า โอ้ มีคนชมเลย แม่สวยไล กิตติวงศ์ น้ำดิบน้อยเนอะ แม่สวยไลก็ฟังอยู่ ป้อเล้งสายเขาเนาะ ป้อเสี่ยวชัยฟังอยู่เนาะ ป้อเสี่ยวสับเขานะ สมัยเลี้ยงควายตวยกั๋นนะ ป้อเสี่ยวสับเอ้ย สหายเก่า ป้อเสี่ยวสับ ป้อเสี่ยวชัยเขานี่กั๋นนะ แม่จันสมก่ำลังมานี่นะ คุณเฒ่าโบกก้างเนาะ เอาละเนาะ ศรัทธาญาติโยม วันนี้ก็จะเปิดสาย เช็คคลื่นเช็คสายก่อนนะ ใผจะโทรมาก็โทรมาตี้เบอร์ 089-955-6506 นะ เจริญปอน เจ้า กราบไหว้สาเจ้า ลุงยองเจ้า มีย่านกกเขาเนาะ ตอนตี้ 4 นะเจ้า เปิ้นป่อยแม่มาเดินเดี่ยวต่ออัน ผ่านไปกี่วันลูกหลานตันเฒ่า จะยมตี้บ้านเอาปิ๊กตี้เก่า บ่ได้กิ๋นข้าวลูกหลาน เถิงป๊นไปแล้วลูกๆ หลานๆ จะทำบุญตานก็ยังได้เจ้า เอาเป๋นปัจจัย เอาแตนกกเขาก็ได้เน่อเจ้าเน่อนาย แม่รออยู่เน่อลูกหลานตังหลาย ถ้าหากลืมไปเดินเก๋งก็ได้ ขอเตวดาอินตาเทพไทย ขอหื้อส่งไปหื้อเจ้า ป๊นเดือน 12 ปี้น้องหนุ่มเฒ่า ตานได้อยู่เจ้า โกะเขาสุดแรง ถ้าใผบ่ตานวิญญาณจักแจ้ง สุดดีสุดแรง ตานได้เน่อเจ้า ลูกหลานคนใดได้ตานโกะเขา ปันปอนหื้อเจ้านายเอ๋ย เจ้า กำยองวันละกำเจ้า ก็มันรีบทำนะเจ้าเนาะ ภาษาไทยแปลว่า ทบทวนนะเจ้า แล้วก็ น้อมอ่านเจ้า ไหว้สาเจ้า สาธุ เล็บธรรม เจริญปอน ฮัลโหล เจ้า ฮัลโหล เจ้า ได้ยินก่อตุ๊ลุง เออ ได้ยินแล้ว เจ้า ไหว้สาเจ้า แม่สีทอนเนาะ เจ้า วันนี้เตศน์ธรรมม่วนแต๊ก่ะ เออ หนองบัวชัยปราการเนาะ เจ้า ตกกะตี้น่ะ ฝนอ่อยม่องไห้น่ะ ฝนตกสิเหมือนกั๋นเน่อ กั๋นเจ้า ตกบ่นักกั๋นนะ โอ้ ฟ้าฮ้องก่า ปอตุ๊ลุงถอดปลั๊กมา ปอถอดปลั๊กตู้เย็นดู เจ้า ชัดเจนดีนะ เออ อนุโมทนา สาธุ พร้อมกับว่าตุ๊ลุง ตู้เย็นมันไปเกี่ยวหยัง เกี่ยว ถอดมาหมดอะ ฟ้าแมป เจริญปอน เจ้า เจ้า อุตสาหคุ้มตะวัน เอาได้ปอนหลายแล้ววันนี้ เออ ชัดเจนดีเนาะ ทำประมวลวันเนี้ย เออ ทำม่วนดี เมืองวะ เมืองวะเนาะ ว่าละตั้งอย่างเก่าละ เออ ดีละ โอ้ วันนี้วันห่างวันดาเนาะ เหมาะกับ เหมาะกับเฮ็ดลำหล่อหน่อลำหลดนะ ยินดีเน่อ อุ้ยสาวคุ้มตะวัน เออ เจริญปอน 102 เจริญปอน สาธุเจ้า เออ แม่พิมพ์ แม่พิมพ์เนาะ แม่พิมพ์ป่าแดดนะ ป่าแดดมาแล้ว ป่าแดด ดอนชัย ดอนชัยนี่ก็เหมือนว่าจะเป๋นวันตี้ 8 เนาะ เปิ้นตั้งขัน อ๋อ วันตี้ 8 ตุลาเจ้า 8 ตุลา โอ้ 8 ตุลานี่หลายแต๊กะ ฮะ เออ อ้าว ขอบคุณแม่พิมพ์เด้อ สาธุ สาธุ เจ้า เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนั้นเน่อ ตื่นขึ้นมาได้มีลมหายใจ๋ ได้ไหว้พระฟังธรรม ได้ปอนกับตุ๊ลุง ตั้งเมื่อแต่เจ๊ามาแล้วเน่อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านห้องละปูนเน่อเจ้าตุ๊ลุง ศิลาพรเนาะ เจ้า กราบไหว้สาเน่อตุ๊ลุง ชัดเจนดีเน่อเจ้า สาธุ สาธุ สาธุเจ้าตุ๊ลุง ศรีเตี้ยนี่บ้านโฮ่งเน่อ อำเภอบ้านโฮ่งนะ ศรีเตี้ย ไหว้สาบารมีธรรมหลวงปอเน่อ ครูบาเจ้าเสาคำ เจริญปอน นมัสการ โอ้โห มาแล้ว ปอเสี่ยว ปอเสี่ยวไซ เออ ครับ พี่ครับ ฟังฉันแล้วบ่ เออ ฟัง โอ้ เออ เปิดทางนี้ไง เออ โอ้โห ลูกเจ้าได้ เออ เออ วันนี้ก็เตรียมตัวไป ทำไปอย่างนั้นแล้วกัน เออ น่ากะดีแล้ว เออ เออ ฟัง ไป สบายดีเนาะ เออ อ่ะ ต๋ามอัตภาพนั่นน่ะ ขอสุขภาพแข็งแรงสมบูรณ์ โอ้ เออ เหมือนกั๋นเน่อ เป๋นก๋ำลังใจ๋ให้ปอเสี่ยวตังหลายๆ เน่อ ครับ ครับ โอ้ ฮักษาเตวดาคุ้มครองเน่อ สาธุ สาธุ ปอเสี่ยวไซ เหล็กกันทา น้ำดิบน้อย 089-955-6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ อันนี้ก็ไชยปราการ เจ้า เนาะ ฟังตุ๊ลุงอยู่เจ้า เออ ไชยปราการ ฝนตกก้า เจ้า อันนี้ พระบาทอุดมเจ้าตุ๊ลุง โอ้ แต่กะ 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 เจ้า ก็ขอบคุณ ฝนตกเป๋นหย่อมๆ เจ้าตุ๊ลุง เออ ต๋อนนี้ก็ตกหน่อยเดียว บ่หลาย ฟ้าฮ้อง เจ้า ไหว้สาเจ้าตุ๊ลุง อนุโมทนาเน่อ สาธุ สาธุ 134 เจริญปอน กราบไหว้สาเจ้า ฟองคำ ติ๊บแก้ว คนบ่อทอง ฟังอยู่นะเจ้า อ๋อ แม่ฟองคำ ติ๊บแก้ว มาแล้ว เจ้า วันนี้ก็จะตาครัววันพูกเป๋นเจ้าภาพขันธรรมเจ้า โอ้ ดีแล้ว อนุโมทนาบุญด้วยก่ะ สาธุเจ้า เออ ยินดี ยินดี สาธุ สาธุ ไหว้สาบารมีธรรมอาจ๋ารย์ต้านพระครูสมเพชรตวยเน่อ พระครูสมนึก รีบถอนรีบพาย ตลาดจะวาย สายบัวจะเง่า นมัสการเจ้าตุ๊ลุง แม่จันโสม เจ้า โอ้ ฟังเสมอ ตื่นขึ้นมาตี 3 จับพอดี ไหว้สาเจ้าตุ๊ลุงพอดีวันเนี้ย จับพอดีก่ะ จับพอดีเจ้า เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณหลายๆ เน่อ สาธุ สาธุ พูกเจ้าก็มาอยู่เน่อ ปี้น้องลำปาง เอ๊ะ ปี้น้องลำปางนี่ลุกหล่ายังหา โทรมาจากไสเหรอ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่เหลียว แม่เหลียว หงเป๊า เจ้า เจ้า เออ ฝนตกเจ้าตุ๊ลุง เออ ตกวันนี้เป๋นหยัง ผมก็ตกเด้อเน่อ ผมไปวัด เจ้า สาธุเจ้า เจ้า โอ้ ยินดีเน่อ เจ้า สาธุ เจ้า สาธุ 521 เจริญปอน ไหว้สาเจ้า ยินดีเน่อ โอ้ หลุดไป หลุดไป เจริญปอน เออ ไหว้สาเจ้า นั่นฝนตกอะ ฮะ มันตกเนาะ ตกจิก เออ อันนี้แม่จันสีกะ เจ้า อ๋อ แม่จันสี ฟังอยู่ ฝนมันตก สุขาแจ้งโหลิ้นเนาะ เจ้า ยินดีนะแม่เน่อ เออ แล้ว เออ หลุดไปทำแล้ว อันนี้ยังไฟหมดน่ะ มารู้ความหมาย เจริญปอน อันนี้ เดี๋ยวนะ เจริญปอน ฮัลโหล แม่วันมาส่องเน่อ อ๋อ นี่แม่วันนะ ฟังอยู่เนาะ โอ้ย ท่านนี่เหลือฟังดี แม่วันบ้านกอกเนาะ เออ จะได้ไก่ด้วย เดี๋ยวไปนะ ก็คือแต่ เออ เป๋นหยังอ๋อ ฟัง เปิ้นฟังก็ดีใจ๋แล้ว เออ แม่เสนเขาก็ฟังอยู่ก้าเนาะ แม่จันทร์ศรีเขา ฟังชัดเจนเลยเนาะ แม่วันเนาะ ชัดเจนจะดี โอ้ ดีแล้ว ดีแล้ว เออ บุญฮักษาเน่อแม่วันเน่อ ดีมีสุข โอ้ สาธุ สาธุ วันนั้นไปเตียนสลากเตียนมงคลเวฬุวันปังกอตันนี่ ไปปะอันตุ๊ลุงกะ ไปปะตุ๊ลุงบุญทัน โอ้ ผมก็ฟัง ตุ๊ลุงก็ฟังอยู่เลยนะ ตุ๊ลุงบุญทันเปิ้นฟังอยู่อะนะ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ปอบุญตันเลยนะ ฟังนะตุ๊ลุงเน่อ ฝนตกก่อ เออ ตกหน่อยเดียวอะ นี่ก็น้อยเดียวนะ ครับ ครับ ไหว้สา โอ้ ตุ๊ลุงเน่อ นี่เน่อ เจดีย์สามยอด ครับ เออ เอา หลุดไปนำแล้ว นี่หลุดไปนำแล้ว เอาเข้ามาใหม่เน่อ วันนี้มันเป๋นจะใดหลุดเดียว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่เอื้องไพรอะ เจ้า แม่เอื้องไพร ชัยยอง ฝนตก ดีขนาดตั้งแต่ 7 โมงเมื่อค่ำ เดี๋ยวนี้ยังบ่ยังเจ้าตุ๊ลุง แต่กะ แต่กะ อันน้ำอ้อยจะไหนเลยก้า กั๋นเอง อันนั้นก็ลำแต่นะ ปึ้งเขาคนเฒ่าได้กะนะ ได้จะลำเนาะ ลำเก่า โอ้ กั๋นได้สักสองก้อนนี่แล้วครับ เข้าแล้วนะ เจ้า แต่ก่อนก็เป๋นอย่างนั้นนะ มันเดี๋ยวนี้โอ้โหเนี่ย เออ ลำได้กะ ซื้ออันน่ะ ตี้อันปู้นน่ะ ตี้อันปู้นน้ำฮ้อน ตี้อันเชียงฮาย เวียงป่าเป้า ซื้อมา เดี๋ยวอัน ถุง 10 บาท ได้จะหลาย น้ำตาลก้อน นั่น เออ อันนี้น้ำอ้อยน้ำตาลนั่นกะ มันเปื่อยนะ มันจะน้ำอ้อย มันจะน้ำอ้อยแว่นนั่นนะ มันจะนะ มันแข็ง เฮ้ย น้ำตาลกะ น้ำตาลกะ อ๋อ เจ้า เจ้า มันเปื่อยดีนะ เจ้า ไหว้สาเจ้า ดีเด้อ เจ้า สา ดง สลากวันตี้ 30 เจ้า อ๋อ 30 สลากเนาะ เจ้า อ๋อ ดีกะ ดีกะ ยินดีเด้อ เจ้า ไหว้สาเจ้า ดงฤๅษีนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพนว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า เออ ความชัดเจนที่เข้าใจ๋ ตุ๊ลุง ฝนตกตลอดแล้วตุ๊ลุงเด้อ เออ ฝนตกเสื้อ ตกปอนหลายก่อเนาะ เจ้า เจ้า เอาไว้เจ้า ไหว้สาเจ้า ยินดีเน้อ แม่เพนคนสู้ชีวิต เออ หลุดไปแถมแล้ว เอ๊ะ โทรศัพท์วันนี้เป๋นจะใด เข้ามาใหม่เน้อ เจริญปอน ไหว้สาครับ โอ้ นี่ปอถนัดตัวนี่ ครับผม ฟังอยู่นะครับ อันนี้คงเป้าว่าเปิ้นฮับกะตังกะ ครับผม สบายครับ เจ้าวัดเนาะ ครับผม ฝนตกครับ ฝนตกเนาะ เออ ยินดีกับปอถนัดหลายๆ เด้อ ครับ สาธุ สาธุ ครับ วันพุธนี้ก็มาอยู่ เอิ้นไปตางปอหลวงศรีวังบางคมเนตรเน้อนะ เป๋นรุ่นน้องตุ๊ลุงนะ หนุ่มเหล่าตุ๊ลุงไปปี๋นะ ตุ๊ลุงทันว่านะ แม่จ๋ำปี๋ลอฟังอยู่ วงฟั่น เจริญปอน เจ้าลุง เออ ดังก่อยไปไหน โยมอยู่ตางใดแม่หยัง อยู่ป้าว่านาหลายสายเด้อ แม่ป้า เจ้า เออ ท่าหลายสายเนาะ ฟังเจ้าละ ท่าหลายสาย ฟังตั้งแต่ตี 2 มาแล้วดู โอ้ ตื่นเจ๊านี่ เจ้า ท่าหลายสาย สบายดีเนาะ ต๋ามอัตภาพนะ แม่ป้า วันนี้ก่ำลังน้ำเม็ดมาเน้อ น้ำย่อยจะคากั๋น หื้อมันดีมันได้กิ๋นนะ เขาถามว่าฝนตก เออ มันตก มันตกก็ออกไปในเฟซบุ๊ก มันอยู่ในห้องกระจกเนาะ ในห้องส่ง ยินดีแม่ป้าเน้อ ยินดีแม่ป้า แล้วก็วันตี้ 11 แถมเน้อ ตุลาเนี่ยก็สลากตี้วัดพระพุทธบาทตากผ้า วัดดงฤๅษีนะ ท่านพระครูปลัดชัยนรินทร์ ตุ๊ปี้อ๊อฟนะ ก็วันตี้ 30 เน้อ สลากนะ ข้อมูลโดยแม่เอื้องไพร ชัยยอง 30 สลากตี้วัด ฮัลโหล เจริญปอน เออ เดี๋ยวเน้อ แหม มันนี่แล้วมันลดดิฮะ เดี๋ยวก่อนเน้อ เดี๋ยวก่อนเน้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้โยมพิสมัยอะ เออ แม่แดง แม่แดง แม่แดงเจ้า เออ เสียงเหมือนกั๋นเหรอ แม่แดงดอกตะล่อม เจ้า ฟังอยู่เน่อ ชัดเจนดีเนาะ เจ้า ยินดีเน่อแม่เน่อ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า เจริญปอน อ้าว ศรัทธาญาติโยมก็โทรมาแหมได้อยู่ ตี้มันหลุดไปก็ดี หรือว่าศรัทธาญาติโยมจะโทรมาก็ 089-955-6506 วันพูกตุ๊ลุงก็จะเซาะธรรมมาเตสน์แหมนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตางใด แม่ซ้อนะ แม่หน่อนะกะ โอ้ แม่หน่อ เปลี่ยนจื้อเป๋นแม่หน่ออะ แม่ เออ เออ อันนี้แม่จากะ เจ้า โอ้ แม่จา จากั๋น แม่จาสีเพ็ง แม่จาสีเพ็ง วันนี้เสียศพแม่เพ็งอะ แม่เพ็งไหนเนาะ แม่เพ็งแม่ ลุงจะฮู้จัก เป๋นหยัง เป๋นหยัง มันต้องลำดับอะ มันต้องลำดับอะ มันก็เป๋นหยังแหละ แม่จาก็ ตี้มันอยู่ เอ้ย โอ้ ขึ้นได้ก็แล้วไป ขึ้นได้ก็แล้วไป อยู่แม่ อบต. เออ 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 เป๋นหยัง เออ เปิ้นเป๋นต๋ายเมินละ เออ เป๋นหยัง เออ เปิ้นไปดีแล้วนะ ป๊นตุ๊กข์ไปสวรรค์แล้ว แม่จา จะจริงจา โอ้ ไฟจะดับเน่อ คันไฟดับก็แล้วไปเน่อ ไฟจะดับเน่อ ไหว้สาเน่อ สาธุ สาธุ โอ้ ไฟวาบวาบวาบเฮ้ย ไฟจะดับกะ เจริญปอน เออ ไหว้สาเจ้าตุ๊ลุง ไฟดับก็แล้วไป ฟังอยู่เน่อ อันนี้ตางใดจ๊ะแม่ เออ แม่คำปัน บุญธรรม อยู่ลำปางเลยเจ้า โอ้ ลำปางก่ำลังมาเนี่ย เออ เจ้า เปิ้นก็ฟังวิทยุเนี่ยกะ ตี้อันบุญญาวาสอะ ฟังคลื่นบุญ คลื่นบุญญาวาสเจ้า โอ้ ฝนตกก็ตุ๊ลุง ฝนตกสิอยู่นี่นะ ลำปางเฮาเปก็ตกเหมือนกั๋น เออ เออ สบายดีเนาะ ต๋ามอัตภาพ อ้าว แม่บุญธรรมคำปันเนาะ เจ้า ไหว้สาเจ้า เออ สาธุ สาธุ แม่คำปัน แม่คำปันบุญธรรม เจริญปอน ไหว้สาครับตุ๊ลุง เออ ป้อหนานปันมาแล้ว ป้อจ๋ารย์ ครับ ฟังอยู่เน่อ อินมาศ พูกจะเซาะธรรมปอมาเตสน์หน่อยกั๋นเน่อ ครับ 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 ธรรมมาเตสน์ ครับ โชคดีครับ โอ้ โชคดี อ้าว แหมสายนึ่งสุดท้าย อ่ะ แหมสายสุดท้าย พูกก็มาปักกั๋นแหมเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ไหว้สา เจ้าแล้วเน่อเจ้า แม่หยัง แม่หยัง แม่ยากี้ ออนใต้สันก๋ำแปงเจ้า แม่โบกี้อะ เจ้า เออ แม่โบกี้ ออนใต้อะ เจ้า เจ้า เออ ออนใต้สันก๋ำแปงเจ้า ออนใต้สันก๋ำแปงเนาะ เออ เจ้า โอ้ ขอบคุณ ฟังตึงวันนะเจ้า ดีแหละ ผู้ก็ติดต๋ามฟัง ชัดเจนดีเจ้า เจ้า ยินดีเน่อ สาธุ สาธุ เอาแล้ว ศรัทธา ขอหยุดตี้ก๋านฮับสายกั๋นเน่อ เพราะวันนี้ได้ 22 สายอะดู ก๋านฮับก็มาติ๊กๆ อยู่ แม่น้อยกาดนัดบ้านดอนโลงเน่อ นะ เป๋นสายแหลก แม่สีทอน หนองบัวชัยปราการ อุ้ยสาวคุ้มตะวันเมืองหวะเน่อ แม่พิมพ์บ้านป่าแดดดอนใจ วันตี้ 8 เปิ้นจะกิ๋นสลากเน่อ วัดดอนใจ แม่สุแก้ว ศรีลาภรณ์ ป้อเสี่ยวชัยเน่อ เล็กกันทา แม่สวรักษ์จากชัยปราการ แม่ฟองคำ ติ๊บแก้ว ป่าไผ่บ่อทอง แม่จันสม มณีจักร ล่ะ แม่อายเปิ้นเน่อ แม่เหลียว ขวงเป๊า หมู่ตี้ 11 เน่อ แม่จันศรี สุขาแจ้ง หัวริน แม่วัน บ้านมะกอก อำเภอป่าซาง ป้อบุญตัน ป่าไร่สามยอดเน่อ แม่เอื้องไพร ชัยยอง จากดงฤๅษี วันตี้ 30 วันฮือแล้วกั๋นนะ เปิ้นจะกิ๋นสลากเน่อ ตี้วัดมน ดงฤๅษีนะ แม่เพ็ญ ขาวเตี้ย คนสู้ชีวิต ป้อตะนัด จากขวงเป๊า หมู่ 4 แม่ปา ทาหลายสาย อำเภอแม่ทา แม่แดง ดอกตะล่อม แม่จา สีเพ็ง จา จ๊ะ จริงจา แม่คำปัน บุญธรรม จากลำปาง ป้อหนานปัน อินมา จากดอนชัย ทาดอนใจ แล้วก็แม่โบกี้จากออนใต้สันก๋ำแพง นี่ ได้อยู่ 22 สาย ก็ขอบคุณกู้เสงกู้สายเน่อ ติดต๋ามฟังอาจ๋ารย์พระครูอภิวัตรต่อจากตุ๊ลุงนะ ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อน ศรัทธาเดี๋ยวปะกั๋นตี้วัดหนองเหงเน่อ ไปเซาะกิ๋นข้าวตอนนะบุญนะ อ้าว อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย พวกเจ้าปะกั๋นได้ใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ